すみません、くわでーす。おすなさーい。อัสลาไซกัวเดอัสลาไซฮาละอะฮีนาละอะฮีเนาะอะลามิลาวาซีอาสนะไซโกะเดนาเมียวดิเมียวกาลองกะซาจองติฉินโลดาเดอะมะเลเมียวอิดิเมียวกาลองลองกะซาจองติฉินกัวกูตวายตวายด้วยซิซิแลเลเนาะเมียวอิดิมาซะละชินเนาะบาเปียซะรอติฉินโลซินดิโลเมียวเวโหคอมมี่นะมาลาอะนอเซ่ไปโลไม่อยากโลเลติฉินโลซินโกโกไดเลไลท์ลิลายามาบอเนาะติฉินโลซินดิตอลไลเยมาเลโกโกไดเลปาวินยามาบอเนาะติฉินตะเมียวไดเบนเนมะลุโลชินเนาะไม่อยากโลเลเนาะตะเพ็ดตะไลนี่จูซายามาบอเนาะ
อ่าจำมุจำมันรู้เยอะชนะจำมันรู้ปีดูดูทุเรียนเลยแต่โชว์รู้ด้วยแล้วก็ลามีเลยอ่ากินบีเนี่ยอาจารย์ไม่รู้พี่เลยอ่าตีชนะแล้วก็ว่ากินบีเนี่ยมันเนาะกินบีเนี่ยอาจารย์นั่นมาปูบานเนี่ยบาเบสโร่กินเนี่ยยิ่งยุ่งมากกว่าสิอาณาสินเนี่ยอ่ะตีเจ้าเลยเขาละกินเนี่ยยิ่งยุ่งมากสิอาณาสินเนี่ยตีเจ้าละขาจาระตัวเรียนนิ่งแล้วมีโซ่ไว้ตัวเรียนจำแผ่นไม่รู้ปิ้วเจ้ามาบ่เนาะกวยอังเล่ามาบ่เนาะตัวไม่รู้ไว้เล่าว่าเนาะดีนะสติอยากสู้มาเนาะกินลุงเงี้ยเลยเดี๋ยวเลยตัวเล่าว่ากูเนาะใส่ดาเบชามะตัวผิวผิวเบเบชามะผิวผิวผิวรู้มั้ยอ่ะคุณตายนะอาเราก็တော့ถ้าไปแล้วดีอานาสิงตัวไหนนะเนาะน่าจะมอบมาอานาสินล่ะบมาลูမျိုးยูวาดาล่ะกะยิอานาสินล่ะกะยิลูမျိုးยูวาดาล่ะโกเยลูမျိုးยูวาดาတွေကိုကိုအရင်တားရမယ်ကိုရဲ့လူမျိုးยูวาดาတွေကိုကိုအရင်တော်လည်ရမယ်အဲ့ဒါမှဒီစိမိတ်စာบมาลูမျိုးยูวาดาတွေကိုကျမတို့ဝမ်းပြီးတော့တော်လည်ရရမှာเนาะဒါကြောင့်မို့ကျမတို့တိုင်းသားတွေအားလုံးစိတ်ဓာတ်မစားနဲ့အားမငယ်နဲ့เนาะဒီနေ့ကျမတို့ကရင်ပြည်နယ်မှာတည်အကောင်းနေရှိတယ်လာပြောမယ်နောက်ပြီးတော့ကျမတို့ကော်တူလေးဂါဘဲမဲနဲ့ပတ်သက်လာတဲ့တည်နေတဲ့အကောင်းကြီးအကောင်းကြီးဖြစ်ပေါ်လာတယ်ဒါကြောင့်ကျမတို့တိုင်းသားအားလုံးကိုကျမတို့ပြောချင်တယ်ကျမတို့ကော်တူလေးကပဲမဲ့အဖွဲ့ဝင်သမားတွေအားလုံးအတွေ့အကြုံတော့တကယ်တကယ်တည်ကောင်းပဲเนาะဒါကြောင့်မို့အတင်းထားပါစိတ်ဓာတ်မကျပါနဲ့ဘသူပါပဲပြောပြောဆိုဆိုမှာဖြစ်နေအဓိကကျမတို့ပြောပြီးကော်တူလေးကပဲမဲ့ဆိုတာကော်တူလေးအစိုးရဆိုတာအခုမှဖြစ်ပေါ်လာတာမဟုတ်ဘူး1946ခုနှစ်ကတည်းကအဖူစောပါဥကိုတိုင်ရေးဆွဲခဲ့တဲ့အဖူစောပါဥကိုတိုင်သွားတောင်းဆိုခဲ့တဲ့ဒီကော်တူးလေးတမတော်ကော်တူးလေးဂဗမဲကိုဘဲခေအန်ယူကောင်းဆောင်မှာအကောင့်ထဲပြန်လာမဖို့ဆောင်ရဲလို့အဖူဘိုချောနေတာများပုံများကသူ့အခုလိုမျိုးပဲအကောင့်ထဲပြန်လာဖော်တာအသက်ပြန်လာသွင်းတာဒါကြောင့်မို့နိုင်ငံတကာကလည်းသူ့ကိုနောက်နိုင်ငံတကာပညာရှင်သမားတွေကလည်းသူ့ကိုထောက်ခံတယ်နိုင်ငံတကာတခြားနိုင်ငံတွေကလည်းသူ့သွားတဲ့လမ်းစဉ်ကိုထောက်ခံတဲ့အတွက်ကြောင့်မို့လို့အခုဘယ်လိုပြောမလဲဝန်သားစရာတည်နေတဲ့အများကြီးကျမတို့ကြာစီနေရပါတယ်เนาะဒါကြောင့်မို့ကျမတို့တန်းသားတဲ့အားလုံးစိတ်ဓာတ်မချနဲ့တော်လိုက်ရင်မြန်မြန်အောင်မြင်အောင်တန်းသားတဲ့အားလုံးပါဝင်ပေးကြပါလို့ကျမတို့တောင်းဆိုချင်ပါတယ်ရှင်เนาะအားလုံးကိုလည်းကျေးဇူးတင်ပါတယ်အားလုံးလည်းမင်္ဂလာပါအော်ဆလန်ဆက်ကွာတယ်တပ်ပနာဆက်ကွာတယ်เนาะဝော်လက်အကင်နာလက်အကင်เนาะကျမတို့မြန်မာနိုင်ငံမှာစီတဲ့ကျမတို့မြန်မာနိုင်ငံပြည်သူပြည်သားတိုင်းသားညီကိုမောင်နှမများတိုင်းသားလက်နက်ကံများတော်လိုင်းသမားများအခုလိုမျိုးအာနာစင်ကိုတော်လိုင်းနေတဲ့ကျမတို့တိုင်းသားညီကိုမောင်နှမများနေ့တစ်ခါတိုင်းသားလက်နက်ကံနဲ့အားလုံးပဲနော်ကျမချမ်းသာကြပါစေပြီးကျင်းကြပါစေတပါတော့အောင်မြင်ပါစေလို့ကျမတို့ဆုတောင်းမြတ်တာပို့ပါတယ်ရှင်နော်အားလုံးလည်းကျေးဇူးတင်ပါတယ်အားလုံးလည်းမင်္ဂလာပါနောက်တော့အခုကျမတို့မြန်မာနိုင်ငံမှာစီတဲ့အကြံဖက်ငေါစီမိတ်ဆာနဲ့အတူတူပူပေါင်းနေတဲ့ဒီတိုင်းသားနိုင်ငံရဲ့တစ္ဆာဖသမားတိုင်းသားဘာသာရေးတစ္ဆာဖသမားတိုင်းသားလူမျိုးရေးတစ္ဆာဖသမားတိုင်းသားအမျိုးဘာသာတပ်တနာတစ္ဆာဖသမားတိုင်းသားအနုပညာရှင်သစ္စာဖသမားနဲ့အတူเนาะဒီတော်လန်ရေးအော်ဒန်စာမီဒီယာဝါဒန်ဖြတ်သမားတို့အကုန်လုံး2023မှာအသေးစွန်းနဲ့တည်ကြပါစေတာတွားလျာလာလျာမတာပေါ်ကြပါစေတာတွားလျာလာလျာကာမော့ဆိုင်ကဲမောင်းဘုတ်ထိပ်ပြီးအသေးစွန်းနဲ့တည်ကြပါစေတာလို့ကျွန်မဆုတောင်းမြတ်တာပို့ပါတယ်ရှင်เนาะအော်ဖြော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 တိုင်းပြည်လူမျိုးတွေကိုเนาะရဲရဲဆက်ဆက်တပ်ဖြတ်မင်းစုပဒိတ်ကျင့်နေတဲ့အကြံဖက်နေတဲ့ဖာစစ်တပ်နော်မြောင်းလိုက်စစ်တလူရုံးမှာစစ်တနဲ့အတူတူဘူပေါင်းနေနဲ့မြန်မာနိုင်ငံမှာရှိတဲ့ပြည်တွင်းပြည်ပမှာရှိတဲ့နော်တိုင်းရင်းသားတစ္ဆာဖောက်အမျိုးရိုးတဲ့အကုန်လုံးနော်2023မှာအသေးစွန်းနဲ့တည်ကြပါစေညီကုန်ချုပ်ပါစေလို့ကျွန်မဆုတောင်းမေတ္တာပို့ပေးပါတယ်ရှင်နော်အော်ဖျောင်းအဆနာဆက်ကွာတယ်တပလာဆက်ကွာတယ်နော်ရပြဘူးဆောင်မှုတကူကလေးနဲ့အဝဲတာနော်နော်လက်နီယောနော်တတင်ကြီးကြီးကထောင်းရရမတော်ချွနာနတိအဖူးနန္ဒာမြန်ကဲလော့တတင်မင်္ဂလာခနော်ဘာသာလဲအဖူးကဲလော့တတင်ယူနော်အဖူးဝဲတာနော်အကဲလော့တတင်နော်ဖီးကန်ဖီးပြနတိတိုင်းရင်သားပြဘူးဆောင်မှုတယ်လို့နော်ဘာလဲထမင်းလို့ဟောဖောက်ဘူးဆောင်မှုယဟဂဲအောဟဟောင်းအောဟောဝဟဂဲဟဟောင်းအင်းတော့ဘာလဲအာနာစင်လဖူးယောနော်မကန်ဖာဟာအာနာစင်လဖူးနော်မတိမချာဟာအာနာစင်လဖူးနော်မဝေါဝုဟဖောက်ဘူးဆောင်မှုအချာနော်အခုကျွန်တော်ဟဖောက်ဘူးဆောင်မှုတယ်လားပါယောတရားလောင်းတာလည်းဖောက်ဘူးဆောင်မှုတယ်လေအခုကျွန်တော်အခတရားလောင်းတဲ့တာရဲ့မယ်ပျောက်ဟာရဲ့မယ်မင်းအွန်လိုင်းဖောက်ဟာရဲ့မယ်မင်းအွန်လိုင်းဟာအဒီတရားလောင်းတဲ့တာလည်းဒီအဒီမင်းအွန်လိုင်းမင်းအွန်လိုင်းလို့လေအဒီကချာနော်အဒီတရားလာဖောက်ဘူးဆောင်မှုလေကျွန်မအခနဲ့ဒီကရင်ပြည်နယ်နဲ့ဒီဒါနဲ့ပါချက်လေလေ KNU เนาะ KNU เนี่ยအဒီ K online online ပဲเนาะထောက်လောင်းလာရပုံနဲ့မပေါ်ပြနေနေသည်อืมညလောပြနေနေဦးငယ်เนาะဟာကရင်ပြည်နယ်เนี่ยပါချက်လေလေ KNU တယ်ဖွေကိုတာမဲကော်တူလေးတကမှာ
ตามแม่กาเบเมริกามาเนาะบาเลกาเบเมเอเกโกเนาะ K N U บาชาเลเลอดีอ๋อชาเราที่ของยานเราเบอร์สืบเนาะมุดูเซโปโกเลจอนิโรจอคิงกวยทูดารมุชาเมไอโย K N U โอชอลพูดอยู่เนาะจริงกินน้องไก่เนาะอ๋อชาเราสืบยานเราเบอร์สืบเนาะอ๋ออดึกเลยชิเนาะมากี่เติร์ดดึกหรอเนาะเอาเว้นหน่วยดีโคดึกเนาะกาจูเลมอชิตูกาจูเลแอนซีเอลิพอก็ตาเลมีออนไลน์ลิออนไลน์มีออนไลน์มาแค่เพื่อแต่เรียนรู้ปีเจ้ามันหักกินดีเนี่ยแหละไปเนาะนับบาลโลโลวาบุเนาะจ้าเลยจะนาดักนี่คาสิโนยอจ้าจะนาดักนี่อีเกย์ยอเนาะล้อเลยอนุปัญญาสินชาแต่ล้อเลยฉะนั้นเนี่ยฉะนั้นเนี่ยชาแต่ว่างลอยอะเนาะเจ้าของนั่นที่มาด่าเสียอาข้าอยู่กับบาดเจ้ามาตัดดิ่งเจ้าวันนี้ด่าอาล่าแม่มึงเสียอะไรกันเนาะหมอชิตุอเมอมึงอย่างแน่นาดีด่านาดีด่าเนาะอาข้าเนี่ยได้อยู่แค่ที่ของเอสูหลงโอยหลงที่ของเอสูหลงโอพอเล็กกาจูเลยบีจีเอฟกับบีจีเอลปะเนาะคำหลงมาพีเมฆคำหลงมาตาลูคำหลงมาชาตามอย่าบีจีเอฟพูมาบีจีเอฟบีจีเอฟเสวยมิวบีจีเอฟมูผาบีจีเอฟพูลีชมาชูชมาตาลูโอ้นั่นไงชัยดามีเนาะชมาเดียดามีปาปาปาชัยดามีเนาะอีชัยอยู่บ่มาละบ่มาก็งี้อาข้าอยู่อดีผาบีจีเอฟเอ็นซีเอเดลิมาเวซิมันไก่เลยตลอดเลยมาฟิยาเดลปานอย่างวันเนี่ยอดีตไปช่องออะไรอย่างไปช่องวิ่งยามือเนาะลันนิงเนาะเละท้องนายาวไปจับดูเนาะจานไปพระคูเปอร์เลจีเดซ่าจานไปพระนาเลจีเดซ่าจานไปพระจูบคอนเลจีเดซ่าแกเว้ยจะรู้เนาะอดีตผาอดีตพื้นเนี่ยมากันแล้วแหละตลอดมาฟิยาองชาเราที่ขอยาเราเบอร์สื่อพูดเราอีเกย์เราชาติกติมาว่าองสื่ออาจารย์มาว่าองที่ขออาจารย์จับดูเนาะเราเนาะอดีตพูดหลิวเนาะเบอร์เนาะแค่ดาวเบอร์แล้วชาวมันด้วยเราเนี่ยอีเกย์คุณนะป้าปืนคุณนะเราทอคุณนะอิสุคุณนะชาวออกีมานอนดึกเจ้ามุขคุณอดีตย่างตาเนาะกับแม่ตัวอดีตชูพอกับบ้าอุบเดตเลยปะเนาะอามุ่งมากินเนาะโยนเนาะอีเก๋คุณนาแต่เกี่ยวเวลาปฏิเลจจับบุญเนาะจะเล่อีเก๋คุณนาเนาะป้าล็อกหรืออะไรอย่างเงี้ยเพราะเล่ลิทูเอ็นซีเอและบีจีเอแต่ลิทูเอ็นซีเอและมีออนไลน์เดลปะเนาะเพราะคู่เพราะนาเดลปะเนาะอามีตาปฏิเลอป้าปฏิเลอไม่ปฏิเลเนาะเด็กก่อนเด็กไม่เนาะเพราะลายเนาะจำบ่หนึ่งก็ท่านหล่นไล่คำเหลือหนึ่งก็ท่านหล่นไล่คำเหลือมันหนีมาบุคำเหลือเรียกแม่มาอิงง้ออีควายหนึ่งเมื่อยาเรียกอติรันอติแกอิงง้ออีควายกูจะนอนลิแกมีอะไรทุยบีจีเอทุยกูจะนอนที่ของกับไม่ต้องมาแกอีแกที่ของที่ของกับไม่ต้องมาแกของที่ของปัญหาที่ของอติลิมาซีแมงไก่เดี๋ยวเราปานนั่นได้อะมาซีแมงไก่ได้ที่ของประตูเตียงเมื่อมาซีแมงไก่เรียกคำเหลือจำมาว่าวุ่นอ่ะอยู่แล้วนี่โอ้เดี๋ยวนะบาชาเลเล่เนาะ K N U เด้แต่เนาะปะดุสโซตอนิงเด้ปะดุสโซเดเรนติติยาตาเนี่ยเล่ชาเลเล่โนวาวาเดนาวาวาเดมิคิวาวาวาเนาะนั่นๆๆๆเล่ชาเลเล่โนวานาวาหน่อยมันเลยดาเกี่ยวนะปะติเล่เนี่ยเนาะซีกอนซีเนี่ยตวยาเมซูบีเดเพ่พี่อาลาเปพุนางานตะกาโก KNU ตะดีมาอัธิมเตจาสายบาเน่ลุปะดุซอตอนีเปียวเดนางานตะกาเบกาเดจโนโดโกตอซอบเปียวนี่ดาตะคูชิเลเดเอราเลจโนโดยัตติเชดွေมุวาดาတွေလဲใกล้ညီပါတယ်တဲ့บาลุสนังไงเย็บเจตนากูนังไงเย็เนี่ยผิดสินยะเมอ้ามันก็นังไงเย็บเจตนากูนังไงเย็เนี่ยผิดสินเมสุดจริงนังไงเย็บเจตนาเนาะนบาดิผิดสินเจตนาดิเนาะอคายอนนังไงเย็เนาะอุบดิวาตอนนี้วานูตอนนี้วานูอย่ามาจ้านะนี่ฮะนังไงเย็อุบดิวาอคายเนี่ยที่ขอจะนั้นเอาโชว์เลยเนี่ยโซยาเนาะอุบดิวาตอนนี้นักชามะนัก KNU มาอุบเดลอนัก KNU คุณนาแต่มาลิโชปาอภิสอบาอูก่อดูเลยอุบเดลาดึเมบลอตอนนี้นันโนวานอเกยานันมาบลอเมลวาโชนังาน้ำบ้านหล่อเล็กคำหล่อวาโชนนะแกงหล่อได้หล่อไว้ได้ได้นางไงเย็บเจ้าตนาลาบาพิสินนางไงเย็บได้นั่นนางไงเย็บเจ้าตนาเมื่อพิสินนางไงอุบเดลนั่นไปอยากขอข้าอุบเดลมาหล่อเราไม่ดึนั่นไงอุบดิมาเราออดูมันพิเศษเนี่ยนี่มันพิเศษเนี่ยมีอะไรมาเลยฮะนี่มีเชวูมีอะไรมาแค่เพื่อตัวนี้นั่นโนวาวานั่นลิเชวูฉันลิเชวูพยานข้างหน้าว่านั่งอ่ะฉันมาเชมิวูพยานข้างในอย่างออดาบีจีเอทุยเดดีเคบีเอที่สภาพทุยเดแล้วคำเหล่าเลตีลาตีเลปุ่งยะออตียะดิโมกรีซีอสีอันนี้ตาลาเนี่ย
ผลิตเชื้อแบบนั้นน้องก็อีตัวหนึ่งวันอู๋นะแกมูลอ่ะนะแล้วนะอืมมูลอ่ะนะนางไงยี่ตั้งแต่นานอภิพิสินนางไงยี่อ่ะปุ่นเนาะอืมจันโอรุกกยินโตลายีก้ากยินโตลายีก็กยินโตลายีสัตย์กระเดก้าอย่าปุ่นเนาะดากูสวยกันลาระคู่ที่เล่ดากูสวยกันดาเบดอืมน่ะสวยกันดาบุสวยกันเลยสุดเลยลุนนี่ถูกเอ็นซีเอข้าวหน้าบ้านเลยเนี่ยเราโตนิ่งวายโน่บล็อกเม่บล็อกนาบล็อกตาจังเจ้าหน้าหล่อแหละจันโอรุก็ยิ่งโตลายีแล้วนะจันโอรุจันโอรุก็ยิ่งโตลายีสัตย์กระเดียกับเราดาบุเบ้สวยกันลาลาและคู่ที่สวยกันดาเบ้เดี๋ยวนะจันโอรุก้าเด็กนั่งไงเย็บยัดนาโก้พิเศษชิบเป็นแม่เลยหัวเบ้ก้ามาพิเศษชิบูสุดอ่ะจันโอรุก้าอ๋อเรามาพิบูเด็ดยาเด็กอืมไล่ชาวบ้านตีมาวานุวานุอืมเจ้ามันหล่อได้อะไรน้องหล่อได้แต่เพื่อนกันเนี่ยสิได้ไหมแต่เพื่อนกันเลยนั่งไงพัฒนากูพิเศษคุยยาลายเนาะสิแม่สุดากูเล็กขนาดเด็กอืมดาบิแม่เด็กหรอละเลสิกาลามาเนาะนั่งไงพัฒนากูพิเศษแม่สุดเด็กอันนี้ถ้าก้าเบลโอมาลาลามาสิบูเด็กอืมนั่งไงแต่นั่งไงเด็กก้าเล็ดดิมป่าเชดากะขมยาโรโจโรกูดิโลอาจังก็อย่าพี่อาเป้ดีเด้มสิ่งของสิ่งนี้ตัวยามเอสูเดสการ์ดเลวมาเปลี่ยนเจโนรูเลวเสียสิ่งเลวเอเด้อืมเวตอนนี้วายโนนั่นสิ่งของสิ่งนั้นนั่นเลยตัวนั้นบาลีลลุนนั่นมุพุสนั่นมุตุเสพกัดเดาตอนนี้นั่นบาลีลลุกัดเดานั่นกัดเดานั่นลิเวมีอะไรมาให้เปิดคลาวหุ่ยเพื่ออะไรตอนนี้นั่นได้อะไรมีบล็อตอนนี้นั่นลิลลุกัดเดาตอนนี้นั่นงานนั่นบาลีลลุนั่นกัดเดานั่นกัดเดานั่นกัดเดานั่นหูจูอ้อเลยยานั่นบาลีวาลุนเอากัดเดาเอ้นั่นลิดามานั่นลุนั่นมีอะไรนั่นแหละกัดเดาก็แท้นั่นบาลีโกลุนั่นกัดเดานั่นบาแกลอนั่นคำเลยว่านั่งอ่ะตอนนี้วันโอมาชูเตียนนั่นเองนะเดี๋ยวมันออกได้แล้วนะอืมนั่งอ่ะเด็กอ่ะแล้วนะสิ่งของสิ่งเนี้ยตัวยาเมสุดสกาดเล่าว่ามาเปลี่ยนเนี้ยเด็กอืมจะนอนดูเล่าสารสิ่งเล่าเมย์เด็กอืมสกาเปลี่ยนเนี้ยใช่ไหมสกาเปลี่ยนเมสุดนั่งอ่ะเด็กอ่ะกูเลยเปลี่ยนชินเด็กอืมกูเอ๋กูอุตส่าห์ไปย่าเลยไปย่าเราเมย์อัดทูอัดพีเด็กสิ่งของสิ่งเปลี่ยนจ้าเย่อ่าสิอาณาสิช่องเงยตัวยีอัดด้วยจะโนรุบาลอย่างเนี่ยอพยสิอาลูกะนั่งไงเนาะนั่งไงยีเอ็ดติเช่ตะคู่เทอามาสิยาเม่เด้ออืมสิยีเอ็ดติเช่ตะคู่เทอามาสิยาเม่เด้ออืมโซเรฮะกูอเลทาบีเล่าตัวเมื่อสุยด้วยส่วนส่วนเวสุระตู่ฮะตู่ลาบาไลเม่เด้ออืมนะนั่งงานดักกะโซเย่ดักกะสิอาณาสิเปียวจ้าปีตัวยีจโนรุกะดีแตมีกูเตชามาเทยได้นายบูก้อมุสวามาโอชอนายบูสุบีตูรุกะเปียวชินดาเด้ออืมจโนรุกะเอร่ากูเล่าวะเพชาเด้อเด้ออืมโอชอนายเด้อโอชอนายอ๋อจูซานี่เด้อเด้อนั่งงานดักกะทิ้งอย่างทิ้งมาพี่นี่ละอัทูตพี่จโนรุกูเล่าว่าอยู่จีเสียชาไม่ชีเดนั่งงานเด็กอัตางวันด้วยชีเดะตอนนี้เนาะนั่งงานเด็กกันนี่รู้เสียชามาบ่นี่รู้เรื่องมาเฟียกันนี่กูเอวายโน่ฉันเล่นนั่งงานเด็กบ่นนั่นดีนั่นดีป่าวเนี่ยกับป่าวอุบัติเหตุพยานเนาะนั่งงานเด็กมาทักกันนั่นดีไปดีแล้วเคเอ็นตอนนี้วายโน่ตอนนี้มาเฟียตอนนี้กะเลกะจีตอนนี้ปอรุเปซาตอนนี้เดนนูวาวานันบันเลเซวาชูตอนนี้นันูวายานอลยาละวายะลอนงูยานะลินิบวยลูซิอานาซินปวยนะยานะเมทันเลคําหลอจะจานอลอนะดีเลเดนนมคิมวาอะคานนูวายาละยาละวานะมคิมวาจายลอวายาเดมคิวาดาดีนูพียงพียงพียงตอนนี้เลยย่าละวะลูกเตยโซกเราเนี่ยมาพึ่งกันไล่เราปลูกและมีอะไรรับที่ปนแน่นันโนมาวายนันน้ามาวายได้ตอนนี้นั่นแหละเนี่ยเอาเขาอยู่อ่ะนั่งอ่ะนับบ้านเล็กคำเหลวช่วงนักคำเหลวนักคำเหลวเพลบุษสอนบุญนะยาเพลเมียคลิกอ่อนหนึ่งตรงเพลหนาอ่อนหนึ่งตรง
พระมาตัวอะไรเยอะอยู่ยาพระอ้อนเลยเสสกุยพระอ้อนเลยเฝ้าจ่าพระลีออนไลน์มีออนไลน์มากแค่จ้าหน้าที่ได้ไหมวะพระลีออนไลน์มีออนไลน์มากแค่ไปจ้าหน้าที่ออนไลน์ออนไลน์ออนไลน์เบลออนไลน์มันก็ทำหล่อไล่คำหล่อจ้าอยู่แล้วหนิวะนั่นดีกว่านั่นก็หยิบจากตอนนั้นมันพิเศษเนี่ยนั่นก็หยิบจากตอนนั้นนั่นดีที่ของข้านั่นก็ยูบดีโอนั่นแหละนั่นดีซีอาร์บีเอสเอ็นจีคำหล่อสุยานั่นก็ยูบดีโอยานั่นดีแค่ไปละเพื่อหาแล้วนั่นดีเอ็นจีเนาะเพื่อสุยานล่ะอย่าตอนนี้นั่นดีเคเอ็นคุณอ่ะโชว์พากับบ้าอุบดีนั่นดีหล่อลิมหมอชิตุหมอชิตุลูกน้องน้องชายโยพี่ลูกหมอชิตุหล่อขนาดอ๋อนั่นดีอีเกคุณน้าแต่ป้าปุ๊กคุณน้าแต่ลองทอคุณน้าแต่ไม่มีล่ะตอนนี้ฮัตยานั่นแหละนะคือมันแหละดีตอนนี้นั่นเดี๋ยวแหละเดี๋ยวนั่นมาวามากกว่านั่นมีคลิปมาวาแหละนั่นไงเดี๋ยวมีอะไรจุกคิวนั่นไงนั่นคลิปมาละบาลวันเราชิมมาลองกล้วยมันรอนะนั่นถ้าเราเสียตัวลอยอ่ะตอนนี้เปรี้ยวไว้นานๆนะแกนั่นมันกลิ้งด้วยเขาแหละนั่นมันกลิ้งแหละกล้วยไปดีจ้าแหละนั่นมันลองกลิ้งลูกเนี่ยดีด้วยนั่นมันลองกลิ้งลูกเอาเวลาตลอดของอ่ะนั่นมันลองกลิ้งลูกตั้งของอ่ะกลิ้งแน่แกนั่นไงอาคาร์ลอหรอวะนาดีโชว์พักกับบ้าอุบเดนะกับบ้าอุบเดชาแต่ตียาอย่าพลาดหนึ่งนะชั่มันเลยเข้านาดีตีบ้าบุตรนี้เจ้าหมูนาดีเคเอ็นหนึ่งเดือนเพื่ออยู่นะว่าหล่อหรือชั่มจานนาดีแค่ปฏิเล่ฮะน้องหลังแค่ท่าตอนนี้เหลือดาปฏิเล่จับหนึ่งน้องโอ้เราเปล่าอยู่ตอนนี้เหลือดาน้องตอนนี้เหลือดาได้ซีอาณาเสนนิพยาจับยีเอ็นเอาเนี่ยดีแต่พี่กูได้แต่เยอะตุข้ามาพี่เอาเนี่ยตัวโรลีจีนีดาบที่เด็ดได้ไอ้ถ้าเจ้าเนี่ยสี่เย่กูเด็ดนั่งไงโอ้ช่วยเย่เนี่ยตะขาดเด็ดหันเช่นนี่เด็ดเอาลงนี่ดาบที่เด็ดได้นั่งไงแต่กากูเปลี่ยนนะมีรู้งาดูกูดีลอดอัติมาตีบานเนี่ยงาดูลงนั่นเด็ดสุดาเบ้นั่งไงแต่กากาจันนนูกูอปอมีเนี่ยอัติเปลี่ยวพูดลูบีเด็ดเวตอนนี้ยังมาลงนะนะนั่นมาสี่เย่เลยนั่งไงเด็ดเบียนนี่จะบอกว่าอันนี้ปุ่นหนุ่ยจิ๋วนับไปยังอาณาสินไล่เวนน์ลู่มานาโปรอุปสิปโปลู่เป็นเราสาชอบอุปสิปโปขนาดนั้นไม่บล้อตอนนี้นาดีมันไล่คำเรานำมาฆ่าแหละนำมามาไหนไงเย่ละไส้ของเราไหนไงเย่เนี่ยสี่เนี่ยเด็ดเบียนเนี่ยเด็ดนี่เนี่ยนำมาลีตอนนี้ตลาดช่องนาดีเคเอ็นอยู่นะแต่เขาเรื่องนาดีสามหมากแล้วเนี่ยเดมมาเดนหล่อนกาตาเอจำบอกใครหลังข้าดานาดีมาทานแล้วก็ตื่นเฟื่องแต่ละอยู่นี่นะนั่นท้องซีอุบเดนเนาะติยายาตอนนี้เนาะบ้านไล่หวาช่องเนี่ยไล่ได้เนาะอย่าเก๋แกตัวก่อนนะอย่าเนี่ยกาคลอตีหออย่ามันโดนหอกาคลอตีกาคลอตีรออยู่นั่นไล่คำเหลือดานเนี่ยกาคลอมาตีเนาะรูปไปเตียนไหนเนาะนั่นท้องกาเนาะกาคลอตีเนาะหอจำบอกนาดีเคเอ็นคุณนาแดนเราที่เราใช้เอ็นซีคุณนาแดนดีเคบีคุณนาแดนฉะนั้นแล้วคุณนาแต่กันยินดีแน่นาดีหลอดไล่คำเหลือเฟื่องแต่ละดิโมกลูซีนาดีมาทานแล้วนั่นท้องซีกันเนี่ยนาดีเอ็นไล่ฉะนั้นกันเนี่ยลาละเบ้ตุยมันนาดีกาคลอตีแล้วกูดีๆเนาะกาคลอตีคว้าแดนลองลักตียาได้หรอนาดีคู่อยู่นาดีคู่เพื่อนเราเนี่ยตุยนาดีแค่เพื่อนเราเนี่ยตุยหรอนาดีเมคลิเราเนี่ยตุยหรออย่ามาชูนาดีหรอจ้าอย่าชูน้องกันเนี่ยนาดีเอ็นไล่จะสารุบ้าไล่กูว่าดีเนาะอย่ามาชิดจุงยาทันยาหรอแกคุกนานะแกบ้าแกเอตอปะนู่นนาดีแกคุณละบ้าน้องกันเนี่ยลองแล้วนาดีพูนาดีลิชูบ้าถอยนาดีวูตอนนี้นาดีตียานาดีบ้าไล่ขันเหมือนว่าช่วงขันเหมือนตียาหลายอ่ะนาดีมะลีก็ตื่นเฟื่องแต่ละอยู่นี้และนาดีเอ็นุนจีมาทางหลานนั่นท้องสิ้นแล้วมาหมอรอดีตียานาดีบ้านไล่มาช่วยคนเหรอเฮ้ยแกพระบุษมุขติยาหรอบ้านไล่ข้าวนาดีมาแจ้งมาว่าก็ตื่นเลยกาเบเมนาดีมาทางหลานลูกเคเอ็นุลูกนาดีก็ตื่นเลยเฟื่องแต่ละอยู่นี้เนาะนาดีอ้องตาดองไอ้ฉาอาสาแต่ละนาดีหัวพ่อเดี๋ยวมาผัวหรอดีตียาอ้องตาดองและยายละวันนาดีหัวพ่อเดี๋ยวมาผัวมาละกาวนาดีคว้าเดี๋ยวมาลองละนาดีเมคลีมันหลังแอตุยคูปมันหลังแอตุยแค่ปมันหลังแอตุยจำบอกเลยนาดีเคเอ็นคุณนาเดนซีคุณนาเดดีเคบีคุณนาเดฉันนั่นแหละคุณนาเดเล่นดีออชาซื้ออย่าลองเบอร์ซื้อนาดีรูทูเอ็นซีเอนาดีมาละบ้าละวันอาคันดีเมื่อท่านไล่คำเหลือแล้วก็ดูดิสเตอร์ได้อยู่นี่นังเนี่ยนาดีคำเหลืออยู่นาดีคำเหลืออยู่นาดีคำเหลือเดลลี่ออนไลน์มีออนไลน์มากกันเลยวะเอามีออที่เอายาอุทิศฉันดูฉลากูว่าดีแล้วกูว่าดีแล้วนิติยาเขาเพิ่มผู้สอบผู้ยนดูอะไรฉันดูฉลาและดูอะไรมีออนไลน์มากแค่เพื่อวานนิติยาทุนนั้นนี่แม่ตัวนึงเนาะนำมาแก้เลขคำเหลือชนป่ะตัวนึงเกี่ยนะมึงนั่นละเปิ่งละเปิ่งป่ะนั่นตัวนึงเกี่ยวนะจะเต้นนิดหน่อยอย่างนี้แล้วเวลาแกมึงเนาะนั่งไงแต่กาก้าแต่คู่กับแต่กาโซพิอาเชช่ายาโพติ้งเนี่ยดีเด้ปีดูตัวนั้นยี่แล้วใส่กูเด้ไปดูมาทารุไม่ยาดอกบูเด้ตัวนี้แม่นาการเต้นนะเพื่อนนาฬิกามีอะไรเพื่อนนาตาตรีโอเนี่ยตัวนี้นาคาเต้นนั้นนาคาแกเนาะหมอชิตุสักของน้องแกล่ะนั่งกาตัวนี้นาดีอ้อมปลาเฉลยหมอชิตุเดี๋ยวเลยจอนิ่งเดี๋ยวปานนาดีเลยลุกไปอย่าบ้านไล่เอาตัดดิ่งป้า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 ไล่แล้วก็สิตัวนี้ไล่จะสารน้องหนูว่าหลายอย่างเนาะไล่เราเว้ไล่เลยยาหรอวะกาคลอตีล่ะเอาก็อยู่อะกาคลอตีหัวล่ะพะ
าลงตีเขาละหนูว่ามันกลับมาควายมันออนไลน์มันเราตอนนี้น้ำมาหน่อยดิน้ำบ้ามาบล็อกคำเราไม่แดงมีเดียใช่ว่าช่วงนั้นคำเราไม่คิดอันหนึ่งตัวอยู่หน้าอันหนึ่งก็ได้สลายอ่ะนั่นไงยี่จังหวะนั้นอยู่คริสต์มาสหนึ่งที่เย่ตอนนี้เนี่ยตอนนี้ยังมาเอามาซานตาคลอสแต่ชาชวนอะไรดิลูเงยเย่ตีอยู่ล็อกหรือล่ะนั่นเองจ้ะไม่ใช่ตัวเนี่ยทั้งยันนี่นี่นะแกวน่ะตอนนี้เราได้ชนะแล้วจับรูนอะไรอ่ะก็เราได้เนี่ยจันโอโดโก้เนี่ยอาทิตย์มาพิวโบก้าใช้ยาลาบีสูระไหมเบี้ยชินเน่เวตอนนี้ฉันนั่นแหละมาอาทิตย์มาพิวนาดีเลยมุดูเซโปว่ามาเฟียคุณนะโรจอคินว่ามาเฟียคุณนะกวัตูวินว่ามาเฟียคุณนะบ้านฉันเนี่ยเลยตอนนี้ว่ามาเฟียคุณนะจอนี้ว่ามาเฟียคุณนะนาดีโลกว่ามาเฟียกันบีบีละKNAA UC ชาวจอนิงว่าดังเดมองชิตู BGS แค่เพื่อนเพื่อนถ้าผู้ผาถ้ามูว่าหรอมาส่งกันแล้วลีส่งกันแล้วมั่วมั่วหรอฉันมาพยานดีแค่ปฏิเลยหลังแค่ทำหลบยาวดา KNU มาลีเลยก็ตุเล่เฟดเดียร์ยูนีเวตตอนนี้วาวานูนั่นมันลีแล้วก็ตุเลฟเดรยูนี่เนาะนักชาเนาะเกต้าของบ่าวนักชาลีลูอเมริกันมาเลเซียบ่าวนาติจายาตะคูอพื้นนาดามยาจ้ำบ่าวอายุพระบุษงบุตรนาติดาหาพื้นนาดามยาเวลาทะเลาะก็ตุเลกาเบเมนนะจ้าลูกโกดยาเดอเมริกันเดสิงคโปร์มาเลเซียเดจันดาแต่ละพระที่ของคุณนาแต่กับไปตัวพระบุษงบูมันเรียนอภิสอบาอุมุลีเชจ้าอภิสอบาอุออกไกลเรามันเนาะมันนิ่งจะพูนจะเพลนเนาะมันเก่ามันเข้าเนาะอภิตาคุณนาดามยาใจไว้ได้กระชาลีไว้ได้กระชาจ้าทอมแม่ตาจ้าพี่ใหญ่พี่ยาคำหลงได้กระชาโยอภิรอสักหลายชั่วนาหอยมันรอชั่วนาดีนาดีแก้วเอาเพื่อสีชาได้ปะนาทีแกอ่อนไปว่ะนาทีลำมาว่านาทีแยบยากอตุเล่แค่เนาะยันรอดูอย่างเนาะนาทีฉบับเมื่อกี้แล้วค่อยยอมรอดีช่วงไหนไอ้ที่เนี่ยเพื่อแกรอเลขสองเนาะช่วงไหนไอ้ที่เนาะดอลฮานาริเวย์เนาะเจเน่โอเคเจเลซาโรตาตอนนี้กว่าที่โอตันนี่เลยเยลานี่ตอนนี้เยลาตัวผู้บัญชีวันเลวตาเลทอลเลทาวบุตรมุสีบุตรพาร์ชอลอตามาที่บ้านกอดดีเวกเลลีลอดาบานเดอเอเลียบาวัดิร์พาลัดที่ก็อาเบน้อซาโรเลบชอร์โรเกก็ตุเลบดุที่บ้านเลบปัวกลุ่นลัดที่กลักก็ตัดเด็ดพาเชก็เดเมทเลบก็ผู้บัญชีกลักก็หักกลุ่นนอร์เบเอเลียบาวัดปัวติร์พาคนเนเมทัลเลโอดาตาตุชูตาชูละปปวกลือเป็นไงละล็อกล็อกก็เช็คเกจิก็ดัดดัดเบลล์อุเบลเลอร์ตะปูลาลานี่เอ็ดเอาว่าได้คุ้มสิ่งนี้ไม่รับจิก็ดัดดัดเบลล์ดอสันเราลูกดูดอกก็ตุเล่อาบดูเนี่ยจิบอะไรวันเดียร์ตุ้งพัชกันสอดทวีหิ้งเหยบดอกมาเสียสอดเวลเลอร์เล็กปากปากคนเนี่ยเป็นสิบลูกปากเกอวันเดียร์ปากโกกันเนาะโอ้ดูเด็กโกกันเด็กโกปุ่นเด็กคนเนี่ยเป็นสิบลูกปากดูมาล่ะช่วงที่ตอกเกย์เนี่ยปวดเดียร์ปานี่เดี๋ยวตลอดอัดต่อเดี๋ยวตลอดบอกก่อนเดี๋ยวพ่อแม่เก็บภาษาสมาร์ทเอาไว้นะก็ดูเลยเนาะมาปวดเดี๋ยวนี้เอาไปพักเลยแล้วเราสอนตลอดจดเด็กก่อนเดี๋ยวพ่อแม่ใช้เกณฑ์เนี่ยก็รู้ตลอดตอนนอนเนี่ยพ่อว่าไปยอพาสปอร์ตคนเนี่ยเนาะไปยอตัวมาสู้รบดูห้องเนี่ยดอกขี้อัดตัวหัวตัวอันนี้เดี๋ยวพ่อนี่ปวดเดี๋ยวพ่อเนี่ยปวดขอตาตะขาเลยว่ากันมาเนี่ยว่าเดี๋ยวเจ้าเนี่ยว่าเดี๋ยวบอกว่าเนี่ยจะชอบอะไรชอบพักเลยเนี่ยโอ้เราต้องชดใช้เดี๋ยนี่อับบาร์โอวามาบดเดโรวาปากกบากเก็บมันนับปากคนเนี่ยชักต้องเก็บเนี่ยปวดเดี๋ยวพันเนี่ยปุ๊บปุ๊บโตเนาะที่รู้ก็เสร็จแต่ชดเดี๋ยวพันข้าชุนยาคนเนี่ยปากกมาดัลเล่ปากกิจาดัลเล่เลราเวลาครบรถดัลเล่ปะชอลล์สตรัคเจอร์เขาเนี่ยปัตตานนท์ดูชั่วโมงเลยเลเราจะพบว่านักเกณฑ์เนี่ยแต่มาชั่วโมงจันทร์เลยปากเกล็ดเกจีเนี่ยจะชอลชอลชอลเนาะดัลเล่ปะชอลล์ก็ตุเล่ปุ๊บโตเนี่ยเมตาร์ขาเลยตักเปล่าตักปกเก็บวัดกลืนปูโอรสตาปูโอรสตาเนี่ยไม่ได้ตาเวนี่หรอกแต่ไม่ละปากที่เนี่ยวัดชีวากรไม่วะปกเช้าตาเวโอรสป
ปวากลูอุดับตาเชิดาลากุดับบุกลบุกลันเกจักเปิลวันนี้อาจจะขมาแล้วตอนนี้คนในปวากินในช็อตเคยวัดวันนี้หรอแล้วประมาบูปเดบูปกิเลสเดาไปช่อหรอตอนที่ไม่ตั้งเลือดตาเปื่อวันนักเนี่ยอุดับตาเกี่ยวหัวขาแล้วตับป้าเป็นนอกวัดเดียเนี่ยปวาดกลูโซอุดับตาเปิลวันตาอุดับทีก็อุดับตาเอาไว้เนี่ยปวากลูแค่ละแค่เชนะแล้วตอนนั้นเปิดเดตตาเดินไปเนี่ยตุกจอมจอนะบัมนุโคลเลตาร์ไซเนผมแม่มาคุกคูปปูเนเตเยวะนะสรีคอกเนชั่นเนเฮดีดาลบปาวินอติปาอูลดอชกตอกเคเจเนนอบาซาเลตามูตาบอตาวะเนบาซาเลชาโอกซีกซอดอทคาสิโนติปาเนเมวาเตเนดิดอลปาราซาคีกาตากมาโคนอนิปากะดิเคลอปาดอดกลึกตากมาเนบาปอลอตาตาติปาเนผมเมตปอลอตาวะเนปากะทีโลปาวินอติปาเนอะโคนาเนมาติเวตาเวดีโคเนเคลเวตาเวโคเนปากลุติดพันนี่ปากป่าวเลยมุ่ยเสวาสโรว์เป็นมีความมีป่าวใจเนี่ยตากมาติดพันนี่เอาไว้กลัวตลบปวดกลุ่มกลัวตลบปวดกักขี้กันตากมาเนี่ยกลัวตลบปวดดอกลูกพ่อคนเนี่ยวันนี้ปักปัดตุ๊บปัดตาตุ๊บตลอดดอกที่วันนี้ตากสอบผู้คนขาเลยว่าขาเลยปีดูเว่พอเร่เนาะไปยอมมือกันเดี๋ยววันนี้เราจะติดพันนี่วันเช้าเราเนี่ยวันนี้ไปเราตุ๊บมาทารอสูซ่าเลยชาเลี้ยงคนเลี้ยงคนเมื่อกี้ชาพูดเลยมาการเมื่อวันนี้เขียนอยู่อาคนนั้นติดพันแล้วก็หลอดดูโลนะพอเลือดเดียบทารอแต่นี่โอดาวันนั้นเราไปยอติดพันไปยอติดมอสโรอปัวติดพันอาคนเนี่ยเป็นไม่กว่าเลยผู้คุยเนี่ยติดต่อเลยปูนข้องเนาะแล้วไม่ติดเกี่ยวคนเนี่ยตื่นเลยอัศเงาหลอดตาเลยเนี่ยเพราะเนี่ยปับมาหลอดแล้วตั้งมุตตาบัวหลอดเนี่ยกินให้กินดอกีเลยอยู่ก่อนปานเนี่ยแค่กินกันเต็มย่อหรอวะเนี่ยบุษิตุนายเจ้าเนี่ยหรอเอาไว้เมื่อชักตัวบาลีแล้วก็มาให้เกยเกษตรมาตะโกคู่คู่เกษตรละวายเงาะก็เกษตรเดออาเมื่อต่อมาเมื่อวันนี้มุดนี้เนี่ยให้เกยเลยจดเตะคอร์บาร์ดก็ปากกับเลย international work and crime นะ criminal international criminal วันนี้โอดาวากพ่อเหรอพูดเรื่องนี้ว่าเรามาบวชเจ็บบวชแต่เราปัดปั้นนี่ปากพ่อคือแค่เหรอคนนี้แล้ววันนี้ตื่นได้เนี่ยก็มาพลาดรอดได้คุยๆเหรอคนนี้ปัจจุบันเราคนนั้นโดนเนาะคนนั้นโดนเราเขียนอยู่เนี่ยบางนู่นคนละเกษตรเชื่อในรูปแบบแล้วเนี่ยคนละแต่ละตาแต่นอนละดูได้แต่มาพลาดเราดีกว่าดูเราก็มาพลาดเราเนี่ยเอาว่าปลีดาคนเนี่ยโอ้เกิดรูปแบบเดือดรูปแบบบางทีวันละเดี๋ยวเราสุกินรูปแบบเนี่ยโอ้เว้ยอย่างเนาะไม่มาพลาดดูได้ก็มาพลาดเราเนี่ยแต่โอ้อะดิบางทีวันเช้าเราดีด้วยเนี่ยคนละแต่ละปากกระซาดก็โอ้เกิดทัดเชื่อในเมื่อเดี๋ยวเนี่ยคนเนี่ยพี่วันละดูได้เนี่ยมาพลาดเราเลยแต่ก็สอบเราเลือกที่คิดเรื่องปัญหาสุขภาพชาวเนี่ยว่าจานเนี่ยเปิดกิจการเปิดอะไรเปิดกระทู้แต่เราเลยก็มาพลาดเอาไว้อะไรเอาคนนี้ผมมาบล็อกแต่ตัดเรื่องปัญหาแต่ไม่ได้บล็อกตามันเนี่ยผมบอกเลยเนี่ยถ้าเราคิดแต่ก็มาคนนี้ผมดูดูเครื่องที่อากาศเองวันนี้ผมมาบล็อกดูดีไม่เอาไปดูดูโซนเนี่ยไปช่วยตัวเก่งเนี่ยไปช่วยเราได้เลยเด็กเกลี่ยเด็กเด็กหูเลือกที่ติดเลือกสกินไว้หรอกตอนเดือดเลยขาดของกว่าย้อนก็บ้าตีเลยแต่เราเลยก็บ้าโหแค่เล็กแค่เชียวพอเราตุโหแกวันนี้อดสิวะชุมัญญาก็บ้าโหแกแค่เล็กหรอแล้วคือวันนี้บีจีเอฟย้อนตุกินเนี่ยก็บ้าโหแกตุโหแกวันนี้อดสิหรอแต่ที่ฟังเนี่ยเนี่ยตุดานากินแต่ตุมีเลยอันนั้นวะคนเนี่ยแต่เดือดใจอยากดูเด็กอดหรอตลอดก็ปวดเลยเห็นหน้าพ่อจะเลยแต่เดือดร้อนยาเล็กขี้ก็เดือดร้อนเดือดก็วิ่งวะเนี่ยตุวิ่งวะดูชุมัญญาก็เรียกว่าคนเนี่ยพอพักเลยเราล้มเราพาเด็กพาแค่เล็กแค่เชียวชักตัวบาลีชั่วโมงละเลยกัจจิชิบุรีชั่วโมงละที่ก่อชั่วโมงละตัดเบลชั่วโมงละวากลือก่อชั่วโมงละวาเลกิดโซก่อชั่วโมงละตัดปานิฮะกลุ่มบริษัทบริษัทมันเดิมตั้งเลยอามาปุ๊บเลยบุกวากลือเสวะตะกี้ละเอาวันเนี่ยอัตราเป็นมันชั่วโมงละวาดอดกลือตะหูดาโฮชั่วโมงละวาดอดกลือชิรุก็เด็กขับชิมันยาก่อชิรุก็เสะพอเตอร์ชั่วโมงละวาดอดกลืออัติก่อชั่วโมงละตัดเบลชั่วโมงละตัดเปล่าตัดชั่วโมงละก็บ้าเชี่ยคุยบ้าโคระวากลือชั่วโมงตัดปันแต่ไม่ชั่วโมงตัดปันเนี่ยนะคู่กินย้อนหรอกไม่ชั่วโมงตัดเลยอีพอเลยแต่ละขี้กาตัดพี่อ้อมมาวันเนี่ยนะคู่นะพูดได้สิน้องหรอกอีหล่อตัดเลยตัดเจ็บปวดมือปวดคอคนเนี่ยคอมยาดูคนเนี่ยยังสิรู้ว่าเกย์เล่นนี่ตอนลาตอยเนี่ยสิรู้ว่าปวดกลืนจิตก็กลืนแค่ละแค่เจ็บตาเชื่อเกย์ตาหัวเกย์โอ้ระดับสูงระดูโอ้ระดับสูงกึ่งตื้อตอนนี้ปากเงาะปากมันเนี่ยปากก้อโอ้ระดับปานเนี่ยปากพูดว่าตาปากเงาะเด็กก็ใบหล่อชกกีฬาเนี่ยประเดี๋ยวเราชีว่าประเดี๋ยวประเดี๋ยวเราหน้าคู่ว่าโอ้ระดับชกมูลละต่อนุ้ยชิบเล่ตบูปากลูกโอ้ละตาชนที่มันพอละเออตาชกกีเตะบอลเล่ทอปเกตมาตาไอจีโร่อะคนเนี่ยดีตอนนี้ปากลูกโอ้ละเนาะเปอร์ลูกว่าวันนี้ปีกก็ประเดี๋ยวสบายก็ประเดี๋ยวเปิดแล้วนะเดี๋ยวประเดี๋ยวฟรีดอมได้สบายเลยปากลูกโอ้ละ
เมลเปียนอชอบีชอบเบอร์ฟากาวะพอมีเอดอเลเดตอลเลคอบิออดอบีอตันไดนี่เดตอลเลเฟเดเรชั่นแต่ละท่านนี่ฮะเนเน่บัตเตลี่ตาตุเบตาควตายามีออคอทิเตทีเนเลวันเนเซิร์ฟดีเทอร์มิเนชั่นนะๆๆๆผาทอกุ่ยนะจ้าจะหลอดดีเหรอฮะอายุเนาะจ้าพื้นหลอยหมูยาในเลตั้งของละกายดีฮะดีฮะซามมาเนาะอภเวงกาเนาะอยู่ในดีกวยอภเวงหมันในดีกาลีดาอยู่ลัวต้องเนาะพรมมาสภาชมาแต่บายอยู่ระบาดุ่มเบอค่ายหรอวะเนาะบาแลฮะพื้นอภื้นนานาเลดากาเบเมอยู่เนาะปลดยาในดีกวยเพราะว่าเราปุ่งยาอ๋อพรหลีพุ่นแถมพรุ่งอภื้นซอบาอูสภาชมาเนาะอภื้นก็ถ้าถอดพรหลงไม่ได้เนาะอคุจะเนาะอภเวงกาละใบเลี้ยงหลังข้างเราอ๋อแหละอภื้นซอบาอุมุงลีเชเนาะอภื้นซอบาอุมุงใครอยู่เขาได้เขาออตั้งของอะไรอย่างเนี้ยข้าตั้งของเราดีที่แต่เนาะอดีมาหาเราพาสปอร์ตไกซ่าเนี่ยเนาะพาสปอร์ตไกซ่าเนี่ยที่ก้อนคนรู้รู้แต่ข้าอยู่เนาะเพื่อแต่ลีลูกของเขาเนาะลีลูกของเขาเนาะลีดาวันเนี่ยกูเดียเดลีดาวันเนี่ยอเมริกาคุณนาเดลีดาวันเนี่ยออสเตรเลียคุณนาเดที่ของเราสาบไปไว้อะข้าอยู่เนาะพระท้องเขาก่อตึกเลยเราสาบไปไว้อะเนาะพระท้องเขาเราสาบไปไว้อะเล็กใต้ของเรากันดีอดีมาเสียเนาะอดีมาเสียจะหมดเล็บเราแก้วเราเพื่อสีเล็บก่อตึกเราเพื่อสีเดลไปเนาะนาดีกาเดอลปาเรามึงเรนิงโฮนาดีบักก็ต่อฉันน้องไม่วันเนาะอ๋อใต้ของดีระบาดน้องไม่วันเนาะอีนวยกอตุเลอโซยะกอตุเลกาไปแม่อพึ่งมาแอกอพะเนาะนาดีบามามาไปยองมาปกติไปยองพาสปอร์ตออลวะเนาะอะค่าเนาะฮะพึ่งดีจูสานี้กูกาดีกอเนาะบาชะเลกอตุเลอยู่เนาะตายตาปองซอหลูมิวปองซออเนาะจ้าลูกอตองนาดีแกวะตอไลนาดีแกวะอพแสีนาดีนิงกาเลวนาดีล้อมมาเนาะมาจ้าเนาะวะโซละกะละกอเนาะบาชะเลเลไมตาสยีเนเนาะเนาะโอวยอลูกกอตุเลอโซยะกุยมาลายะเนาะเออพลกายูแกมาเชกอตุลีอภเวมือลาลาเบนหนิงพองพลกายูแกมาเชกอตุลีอภเวมือลาลาเบนหนิงพองบาลาพลเลแกกูยังเลยอยู่อ๋อเนาะยาบาตาวเนาะยาบาตาวกูจะเนาะข้าอย่างเนาะยาหลบยาลูกนาดีลูกขดตาข้าอย่างลูกสามมากับลูกข้าอย่างเนาะสามมากับลูกข้าอย่างว่าแกถ้าโอ้ลูกกอตุลีกาเบเมลก็เนาะพลโอคนี้ตั้งสิ้นสิ้นพลกีว่าพลมลีที่เขาสะพายมาแลพลต่อจ่าโอกูว่าดีแล้วเนาะพลละมาอรวยโตสาวะพลละมาเชละหมาว่าวงสื่อสาวะละหมาการพาสื่อสาวะฮัมลีโกโก้ฮัมลีโตโตลุงเนาะน้องเกี่ยวกับพระเลี้ยงเงาอภัยสีเนาะลูกยาละก้อนเนาะยาลงอย่างเนี่ยอภัยวินาดีอภัยวินการนะบาลเลยเขาเวลาบาเก่งนะเอาไว้กูว่าดีแล้วเพราะเลยพระเลี้ยงเนี่ยอายุน้องลูกยาละก้อนเนาะอาการละหยาบเลยเนาะบาลเลยพระเลี้ยงเงาอภัยสีเลี้ยงอ๋อต้องเนาะเพราะอลสายยาวะไม่ได้ชะพัดชะมาไปเปล่าละทีอยู่เนาะนาดียาดีได้จังเลยอย่างเนี่ยแม่เขาเวลาเขาโกโก้แล้วบาลเลยเขาแกพระบุษมุขติยาแล้วพระบุสองบุมยาวใส่หัดที่ของฮัสเซลเซ่เหรอและท็อปโปรอ่ะฉะนั้นมันก็ท็อปโปรเลยพวกนี้ฮัสเซลเซ่อยู่เฮลองแต่เยอะเหมือนเพลสืบผู้เนาะเยอะเหมือนเพลผู้ชอบผู้เยอะอยู่อะไรอย่าที่ของเยอะอยู่อะไรอย่าถูรู้หมดอย่างเนาะเยอะอยู่อะไรอย่าเพลละเยอะอยู่อะไรอย่าเพลล่องพวกนี้จำมันเนาะฮักกระสับเพลมาฮักลองแต่เพลบอลนะฉะนั้นมันก็ลองแต่และเพลผู้ชอบผู้เลยพวกนี้จำมันเนาะอาคารนะฮะก็ดีเลยแก่เนาะฮับบาไกจูฮับบาตัวจูเมื่อยาฮับบาชงถ้วยมาเชอดีการเราคำเหลือเนาะอายุนางงานดีการเนาะท้อข้องเราสาบใบวายาปลอบยาในดวงยาเปียกของอาคารนางไงอุบดิลออกมาเนาะอายุนาดีตายตาแต่กูตายตาแต่ดีอดีมาดาเลยแต่อดีดีเนี่ยเอาช่วยจากการลาสิเนาะเนาะอดีมาดาอดีคำเหลือก่อนสิเนาะอดีที่ของเธอใบก่อนสิเนาะอายุเขาเวลาเลี้ยงเพลือไก่อยู่เนาะเนาะยันหลบยาในดวงยาเลี้ยงเพลือไก่อยู่เนาะอาคารแก่หนึ่งเพลอยู่เมื่อบ้านนั่นแหละKNU ก็ตัดดิมลีได้ก็ตุเลกาเบเมก็ตุเลเฟเดเรอยู่นี่ฉะเลเฟเดเรอยู่จนหลอมติกูยานาดีเอมลีเลเฟเดเรอซีจับดูเนาะไปยังตีเนี่ยบาแกเกลอเนาะไปยังตีเนี่ยเอลแกเกลอเนาะนมลีเฟเดเรอซีนั่นนี่วะนายงานตะกาบีเลเลข้อนวะนายงานตะกาบีละอามาข้อนี่นวะเนาะฉะเลนมลีเลเฟเดเรอที่ขอนเนาะนบาออเลตีเนี่ยล็อกลีล็อกใช่บาแกเกลอตีเนี่ยปองสุปีดองสุเนาะอายุเขาว่าถ้าแกยินตีเนี่ยเนี่ยอยู่เนาะก็ตุเลตีเนี่ยออยังเนาะก็ตุเลปีเนี่ยออยากระชินปีเนี่ยดีออยาสกายปีเนี่ยดีออยาปีเนี่ยมึงก็แกงกูไปดีแล้วเล็บไปยังปีเนี่ยออยาเนาะนั่นมันเลยเฟดเลยปีเลยอะคุจโนอะคายโอเยลอนางันดะกาอะพั่วสีกุลาตมะกาพาดิพาตานะเนาะเตยาวะลายาเอนุนจิมะลิเลยเฟดเลยอะเสียเฟดเลยตูกะพะเตยาวะลายาจอมอะคายตายนะเดดิบากลุมมาเอรากูบาโอชกวนกูบาเจตะคุนบาทาพรอนะฮะชะพะชะมะเนี่ยกะซาเนาะจอมอะเนาะกูนองกันนาดีก็เวอะพั่วสีชาเลยเนาะนาดีที่งาเวลาฮะละเตยาบานาดีก็คิดเอาละสิ่งเจียวฮะเตยาหรอฮัตติยาเนาะแล้วน้องบุญดีเนาะฮักแก้มมันหนิงฮักเปรตโตตาตีเนาะฮักเปรตโตตาตีเนาะลูยาลูยาต้องเนาะฮักแต่อภัยวิ่งชาเด้เนาะเนี่ยแกคิดว่าล่าสิ่งเจนหนิงกาเด้เนาะคุณน้องคุณน้องดีล่อมหมาอ๋อคุณน้องคุณน้องดีล่อมหมาดีอ๋อแกเป่าหมาเพลิดต่อจ่าอ๋อเนาะยูโรจะเล่นน้ำมันที่เกี้ยวจะไปจะมาอย่างอดีตการเราต่อจ่า
เนาะนต่อจาบาอเนเสเอสกุบาอเนาะเนชนาตีบาอเนชยาตาบาอเนี่ยนมาที่เกี่ยวชะพาจะมาอยู่ชั่วโมงหันนินราคาหมดอีนะไม่ให้เอ็นหอสื่อให้เอ็นหอที่เขาบาร์ตาจะปุ่นจะปลิ่นเขามาเฉยดาหรอกเอาคุณจะหาแก่เป๋าอย่างแล้วงานนั้นก็ไม่ต้องให้มันหนีจะปุ่นจะปลิ่นจะซื้อจะบานหาแก่เป๋าอย่างเนาะคุณจะหาแก่มาเฉยดาเนาะอายุนั้นลุยยาละเต่าเนาะอาการระยับเดนเนาะการระยับเต่าอย่างอายุเล็กขั้นละเต่าอยู่เนาะการเนาะให้แต่งอย่างหามาเต่ากระดาหูอาการนั่นแหละจะสาสาไปเป่าเนี่ยนาทีที่ยาแต่เนาะหามาที่เกี่ยวชะพาจะมาฉาละไปหาแก่แก่หุ่นเพื่อกูว่าดีแล้วเนาะมันล้อเลยเฮ้ยตัวกีตาร์สานล้อเลยหากันน้องก็ฉาดีหาแก่แก่หุ่นนี้เราด่าแล้วเนาะหาบ้านแก่ทองเก็กแล้วเรื่องไปที่เพื่อของหาบ้านแก่แก่หุ่นนี้เพื่อหาบ้านมาหนีเพื่อกันแล้วหาบ้านนี้หาบ้านมาเพื่อไปช่องเนาะอายุดีเมื่อหมดสิแล้วเนี่ยเพื่อเกลือแหละที่ก่อนจะซาก่อนละปาดีเพิ่มมาเพื่อกันเลิกกูว่าดีแล้วเนาะกระชากกันเลิกหมวยกระชากกูไปกันเลิกหมวยแยกเกณฑ์เพื่อขงกูว่าดีแล้วคุณจะเนาะอุตาเชิญเนี่ยเอากีตาร์สู้ๆเนาะอายุเพิ่มมาการเล่นข้างละก็เนาะเนาะนิ่งกูว่าดีแล้วเนาะยันเราดีกว่านาทีแก่กูเอาเพื่อสิโอนาทีเอ็มแก่นาทีมันรีถูกปัตตาทอจับปุ่นเนาะเนาะลาละใบมันนิ่งผ่องเนาะแก่เต้าเลยตาเป้าเล่นไม่เล่นกองเล่นยอเดพาลองหลังบ้าเลยการระบายเนาะเย็นเนาะเนาะเหนียข้าเย็นเนาะเนาะฮัตตาไว้เย็นเนาะอายุเนาะการระบายเนาะป้าแหลมใหม่ม่อมๆป้าแหลมในสกุลนอที่ของคอนแลนนผ่าหลังหลานน้องแหลเนาะ KDAG เนาะอำเภอวังกาอยู่ฮัตตาเนาะสาลูอวดาณท่อนณเสตโตเนี่ยลูกณท่อนณเสลีมามันละบ้านนั้นแหละอพืชถอดเวลากอตุเลกาเป็นแม่อพืชเกวลาตะบันด้านเนาะเนาะป้าแหละอันไลซีเนี่ยเลี้ยนอพืชสบาอุมูลีเช่อพืชสบาอูเนาะลีเอาไก่ไว้ให้กอตุเลที่เขาลูกอเมริกันลูกนางงานเด็กเอาลูกอพืชสบาอูโอได้ขายเอาเนาะสมมติคนนั้นเราจะพูดสมุดได้รอตาเลยพูดสมบูรณ์กอตุเลแก่แกลังกาละกอตุเลแก่แกมาอันดีตัดช้าอันดีรอให้คนนั้นเนาะนับพูดสมุดนักเก่งยิ่งเนี่ยแน่มันนักเตะเลยนี่นักเก่งหนามาน้ำมันมาเลยนักเก่งที่เขาน้ำมันเก่งชะกาน้ำมันมาดีเลยยันเราเก่งยิ่งเนี่ยแน่ใหญ่เพลสเตะเลยอ่ะเตะนี่ล้าไทยอ่ะกว่าจะตาเวดาทู่ NCAKN หนึ่งเด็กผู้ใหญ่ใหญ่บุลิกาจูเลมีออนไลน์กาจูเลมองชิตุบีจีเอคุยจนนะฮับมาจากกว่าจะชะจ้าโนดาโนถ้าบีจีเอ NCA DKBA เดี๋ยวเราไปเอลโอวาจะบุนะหากยิ่งดีเนี่ยเนาะหากแต่นี่ล่าไทยอ่ะเจ้าโมตอบเพื่อเล็กค่าจะละปานะบ้านดอกเวลาทุยแต่ละช่องแต่ละปานะเนาะเจ้าโมเลยจะพระบุษงูแต่กูว่าเลยเนาะนาทีมึงแก่เป่าเวียตากอตุเลกาเป็นแม่อเพื่อกูเห็นจับโดนนึงแก่เสียตัวเดียร์นี่ละซ่าเพื่อหลอนลิงเพื่อต้อนนี่ฮะจูซูกูว่าดีสิละซ่าจ้าหลบยานนาทีตัวต่อจ้าละเพื่อนเนาะต่อบาลากูว่าดีซ่าต่อจากเราอยู่ต่อเวลาทุ่งที่เขาสู้บาลานอทิสานเนาะมาเอาแกเอาย่ามันติกว่าดิสิรสาเพลคู่เพลหนามาโลลองจะเปียเปียตาตาเบาอย่าเล่นนาดีสื่อสารก่อนเล่นนาดีคำหลบยาขั้นระเบว่าพนันนาดีคำหลบดีมันเลียตาเลยอาณาสินสนี้เราดึงมวยยาจอมบุกข่ายโอเคแอนยูเดลปานอดีอดีจูสาดามมาลองกอตุเล่เฟเดรยูนี่แหละก่อนสิรจ้าตัวตนนี่ลอยนั่นได้ยาในงานดังกล่าวนั้นละท้อข้องดีว่ามาท้อข้องดีมหาโบ KNU ละวออยู่ในยูทูนราชคลายอันดึงเลยที่เนาะมันกีเตอร์ดึงแล้วเอาไว้หน่วยดึงเนาะยามมองชิดตุกข้ายามมีออนไลน์ขั้นหล่ออยากจะบรูนะที่ขอนไปก็ไม่ต้องมาแกวมาเฟียที่ขอนเนาะอดีปุงหล่อไว้ได้เลยตายตลอดแต่ใต้เนี่ยหล่ออยากคุยจนน้ำมันดีเลยจำมันก็ไม่ต้องหาที่ขอนมันก็ทำเอาเลยจูบเนาะกับเนาะบาฮุบาฮองบางก็ทำเอาก่อนเลยขอตุ้งเลยบางก็ทำเอาก่อนเลยขอชุบแล้วสิรอสายเนาะเจ้ามโนกูอ่ะเดบ้าเราเว้ยเอาเพื่อสิดื้อแยกเซตตัวแหละน้องมีมิวหนีแล้วใส่เนาะบ้าฉันเนี่ยน้องเปิดเฟซบุ๊กเนาะเนี่ยแยกเซตตัวหนีกูอ่ะเดสิแล้วใส่เนาะจูซุนนั่นที่กูอ่ะเดสิแล้วใส่เนาะกังวลเนี่ยเอาเวลาตัดเด่งเก่าแล้วค่ะเล็กก็ยิ่งดีเนี่ยเนาะบ้าฉันเนี่ยเล็กลู่ซานี่เนาะก็กระไรมิวเนี่ยเด็ดเนาะก็หน่วยสิตาสแกนกูเด็ดดีนี่เนาะอปีอไปเนาะไตปาดีเวเนี่ยอย่าบ่เนาะกะยีมดีเนี่ยก็กระไรญุ่นเนี่ยก็หน่วยสิตาสแกนโกเด KNL อู้สอนดอตอลายตําญา
นาะได้ค่าเตยไปอย่าได้สิ่งของสิ่งมาเส้นอาอูอัตเตยสุนัตเตยตัวบีเด้นาะเกงล้อเด้ดีเซมบัตเตเย็นนี่กันนี่เด้นาะเคอันนั้นเออูส่งตัวตัวนั้นยึดตาดามยาก่อนเนสขังกูนาะนายอยู่ว่าตัวเตยไปไหนนี่เด้นาะสิ่งของสิ่งเส้นอาอูอัตเตยสุนัตเตยตัวบีนาะเกงล้อเลยนะนาะเย็บตัวอูจ้าสู้เด้สิ่งบัตเตสขุนยันนี่เนี่ยไปมาเนาะมีเอาดีก็เลยอาศัยมาจีปอดูนะก่อนเนสกามาก่อนเนเนาะก้อนเนื้อไปตาผาดูเนาะลองหงายาอย่างวะเนาะก้อนเนื้อจะได้เนาะเลวว่าเปลี่ยวจับเจสีตัวจังตีเสียบาดเนาะแกมุลอเนี่ยเนาะอดีตลอยนะอาคายุพระเวียงพระเวียงพระดาชนัยอาไม่ท้อ KNAD อาไม่ท้อ PDF เนาะเล็กกอดตู้เหลือเนาะอดีตลอยนะเพราะว่าบาลจับอดีตลอยกอดตู้เหลือเนาะอดีตโนมาวาอดีตโนมาวาไอ้ยพระดาชนัยละปาดียาก็ตู้เลี้ยตอบไปปีแล้วยกเพราะออกก็ยิ่งดีเนี่ยเธอไปอ่ะเพราะก็ตู้เลี้ยตอบไปปีแล้วแม่อันนี้ร้อยก็ตู้เลี้ยไม่ละบ้านออกมาเลยก็ตู้เลี้ยอันนี้ร้อยก็ตู้เลี้ยนะมันดีก็ต่อเดียดามาบ้านลูกพื้นนั่นดามยาก็ตู้เลี้ยกูจะนะ K N U อีเก็บคุณนานแต่ละบ้านนะชอบเพราะก็ตู้เลี้ยไม่ละบ้านชอบเพราะ K N A แล้ว K N A ดีก็ตู้เลี้ยสิละนะแต่ถ้าบ้าอยู่แต่ว่า K N A ตอบกูน้องกูน้องนะดอนนี่อันนี้อีเก็บคุณนานใช่ก่อนเนาะกูน้องกูน้องนะ K N A เนี่ยดอนนี่คำเหลือเอาก่อนเนาะฉันได้ K N A อยู่ก็ยิ่งรุ่มยาอยู่ตามมันดอกเนี่ย K N D O อยู่ก็ยิ่งตีตุกกุยตามมันดอกเนาะ K N D O K N A เดี๋ยวอยู่น้ำมวยฮักก่อตุ่นเลยต่อแล้วเนาะแม่เนี่ยอันนี้ตัดดีมาอยู่อันนี้บ้านหล่อนาแหล่และท้อพร้อก่อตุ่นเลยไม่หรอกเนาะอันนี้ก็ตัวดาก่อตุ่นเลยไม่แอพร้อเนาะอ่ะพึ่งชมาตยาแหละพึ่งนันดามยาก่อตุ่นเลยอะคุจูโนอดิทอพรอละบอกว่าอดิบาทอพรอดา K N N A K N N A บาเลอดิ K N U คุณาเดลุชูพอกะบาอุบเดยาเนกะบะดุมเมมกีอะนอบามาออเมนอเจสีจานอยาบุนอกะมุลออดิเกออนาเลลายาบุนเนดิซิมาละ17ยะนี่อตวินชีเดกอกเลมิ่วเนเยกูกันนอตะบวยเดยูเน K N N A นอนกะพู S O G โดปาวินตะคาบีเดนเน4นาย15มินิมาเนเน5นายอิทิตะตาบวยผิดบวชแค่จองเนี่ยเนาะสิตาเบ้มา BGN นี่ขมายะ340นี่มาสิตาเสอูติติซงจองติซิยะเด้แต่เนาะมาชะไหนนี่อคักแกยินดีเนี่ยเนี่ยตะดีเนาะแกทําไม่ออว่าดา KNA แหละ BDL เนาะ KNA แหละ BDL เนาะอะมะมะเนาะพระคะจังเนี่ย KNA นี่ดีป่า BDL ตาปองสู่มหาไม่ปองส่งก็ตุเลยดีปองส่งแล้วพระป้าลักเลยเนาะอันนี้แค่ KNA เลยผืออันนี้ขายหนึ่งร้อยกว่าสิอันนี้ KNA กลายเป็น BDF ป่ะสิ BDF กลายเป็นกองทุนหรือป่ะสิป้าเราเปล่าหรอแม่เลยอันนี้ทองไม่เลยไปยังตัดเด่นเลยนะสิ่งของสิ่งตัดเด่นเลยนะบาร์เลย KNA ไม่เนาะบาร์เลย KNA ไม่เออมาอันนี้ KNU ดีไม่เมื่อกี้หรอกบาร์เลยอันนี้ KNU ฉันเลย KNA เออเลย KNU เลยเอาขายหน้าอย่างเนี่ยแต่ KNA ต่อแต่เนาะอันนี้ดอชเออันนี้ดอชเออันนี้กูร้องกันเนาะอันนี้ลัตยาว่ะอันนี้ดอชเออเมดดอนนี่มีออนไลน์ก่อนอ่ะเมดดอนนี่อันนี้ N KNU จอนนี่เนี่ยก่อนอ่ะอันนี้ลัตยาว่ะอันนี้ตยาอันนี้ดอชเออไม่หรอกเล่นหนังง่ายยี่กันอันนี้ลัตยาว่ะจะบอกใครอันนี้ KNU คุณอ่ะแต่มันเรียนหนังง่ายยี่แล้วก็ตัวเดียวแสดงอยู่นี่นะเมื่อนะนัทท็อปซี่อุบลีนะเนาะจะบอกขั้นในงานในการแต่ตียา NG NG อภิษฎลอยอ่ะตียา KNU อภิษฎลอยเอาคุยจนเนาะในงานในการที่มันเละข้อตีเนาะเละข้อเราตีแล้วอ่ะขั้นเราจับปลดปลงในตีตีแล้วกอดตุเลกาเบเมย์อยู่เนาะอมังก้อนท้องกอดตุเลอโซยาอยู่แล้วอมังก้อนท้องบ้านแรกกอดตุเลอโซยาอยู่และดู NCA ว่ะและการจุเล่ BGA ว่ะแล้วเล่นลีดดาต้าเล่นมีออนไลน์ว่ะฮอดาฮาวเวลคัมเลยฮอดาฮาวเวลเล่ห์กองคูเปอร์ฮันลีต่อต่อมาต่อต่ออองต่อต่อเด็กคัมเลยกูตัวที่เด็กคัมเลยชดชองช่วยมาเชลอจอมคุยจนยับพระบุษมุตะกัวดีนะอาฆาตถุงยาท้าพลังสื่อไอ้ทางโอ้หัวห้องมึงเล่นนิ่งหัวนาดีเอเก็บป่าวเวลาเล็กกอดตุลีนาดีลำมาว่ะเดนดีชะพูชะเพลก่อนจะซื้อชะบะก่อนเนาะกับเบตุมาถูกพอดเพลเพลเนาะเนาะหาพื้นนันดามยาแต่มาเชมาโบดากูไม่กูเจดีสิรสัยอาคาเนาะกับเบตุหามาถูกพอดเพลเนาะหาคู่หันหนาแต่ทับพลอ้อยาดาวในหาเปต้าอ้อยาเนาะเล่นลู่ด้านเล่นนาดีคำเหลือเนาะนาดีคำเหลือมาเชมาบัวนาดีคำเหลือมึงแกปยากแค่เอาท่านอนรสัยจำบัวกูว่าดิอุตาชื่อเนี่ยพระเล็กก็เว้ยเอาเพื่อสิชาแต่กูว่าดิเนาะจากเขาจะตาปานนาดีผาดูปาดูย่อยมานาดีผาดูเนาะและย้ายละวะนาดีพระบุษมุตเตมันนิชพูนชพริทัศน์เนาะแต่ยังตากูว่าดิมันนิชพูนชพริกูว่าดิเออก่อนเนาะกูจะเนาะแค่มาตีมาปานเนาะแค่มาฉบาลากูว่าดิเนาะแกเราอยากเพื่อสิชาเลยลูกตองเนี่ยแยกย้ายอยากให้ลูกตองทำมาแบบกอดตุเล่เฟตเล่และปานเนาะ
มาชั้นเนี่ยเล็กกาแต่ละปานเนาะโตแล้วหนีเนาะเนาะอยู่เพื่อลูกต้องทำมาเนาะกาแต่ละปานเขาโตแล้วหนีเนาะชั้นละปานเขาโตแล้วละปานชั้นนั้นก็ดูดีเลยวะเนาะชั้นละปานนั้นละปานชั้นนั้นก็ดูดีวะชั้นละปานเนาะทำละมาเนี่ยก็ดูดีเลยวะเนาะอายุเนาะทำมาแต่เล็กต้องกูน้องกูน้องที่พระแตนต่างก็แค่ทองแต่ตีใหญ่ยาวบนเนี่ยที่ไงอาจารย์เนาะมาชั้นเนี่ยเล็กวุ้ยเอาเพื่อสีมากาลข้าวเนาะมากาลุย่าอยู่เหรียญล่องข้าเนาะมาชั้นเฉลี่ยก็ดูดีได้ลีพระตาเนี่ยก็ดูดีได้ละเมรวะชั้นละปานอยู่เนาะทำละมาก็ดูดีเลยวะระบาชาในกอดูเลยวะเนาะอะกูจะเนาะอะข้าอยู่ให้ทำหมาในกาเลยอะต้องละไม่เนาะอะต้องละไม่อยู่เนาะเพลเยวุ้ยเลยยอมากเนาะบาชาในเล่นลีลูกันเนาะฮัลโหลไปเมเล่นเพลบาเยวุ้ยเลยกอดูเลยกาเป็นเมอเพื่อสีบลาเนาะบาในเยวุ้ยดานเนาะอะข้าอยู่ยังก็ใช้ปุ้งส่งกันแล้วเลยยังพรบุชอมบุเลยยังกอดูเลยยังมือยังพาเนาะยังพี่ยังพื้อฉลองสักเล็กสะพายสมานเนาะเยวุ้ยยังก็ใช้ปุ้งส่งกันแล้วเลี้ยวลาเตอร์ใบลีใบมันไปสุดยอดบุเนี่ยอะกูจะเนาะเพลเยก็ใช้ใจข้างในละปานเนาะนาดีเอกท่านวิ่งนาทีเอกท่านจะขนาดนาทีดีอาจารย์มาขี้ละมาท่องท่อสิเนาะบ้านเลยอาข่ายเนาะพระมาก่อตุ้งเลยแล้วก็อยู่เนาะที่ชัดจ้ะเนาะบ้านท่านเนี่ยเล่อาพืชโซบาอุชพายชะมะปิบิละอคุจเนาะนาทีเลวะลำมาวะเนาะจำบนนาทีเอ็มก็ทัดยาขันหรือเย่เสตัวหนึ่งเนาะสัตว์เนาะเย่เป่าวันหนึ่งเนาะสัตว์ฮักแก้วมันหนึ่งเนาะฮัมมาตีกัวดีเราเหมียฮัดดาลองเพลโลไม่เชียวจ่อแต่โลว่าวุ่นเชียวแต่ฉลิตโตไหนเย่ยังมันโลโออาไม่มาฮะกูน้องกูน้องเนาะอดีแกโตนายีเนาะอดีแกท่อโป้เลยเนาะอดีบาตาเกลี่ตามมาด่าดีออร่าอดีแกท่อโป้เลยอดีบาตาเกลี่ตอกคู่ตอกหนาดีออร่าป้าดูว่าหนาจะจ้าหนูออร่าจำมือกับแม่ดูอดีมันนี่ฉบับอ่ะกับแม่ดูคำนวณเดี๋ยวมาเชื่อใจอดีเนาะป้าอดีหล่อว่างท่อโป้ลูกน้องเราการเลี้ยงการหล่อว่างเงี้ยกูไม่กูใจไอ้ยูดีเขาไม่ทำมากกอตุลีกาแต่ข้าดีอยู่กอตุลีกาจ้าแต่ข้าดีเพราะหล่อว่างเงี้ยเพราะเล่นเล่นหันเล่ย์อ๋อเชิญเล่นเพราะหล่อเชิญเพราะหล่อว่างเพื่อนในรับยานเพราะหล่อยังนกกูไม่กูใจชั่วโมงที่นะฉันเล่นน้ำมันที่เกี่ยวฉันพาฉันมาคุณนั่นแหละกันเนาะปูหญ้าบานเลยคุยเนาะบานรีพรุ่งแถมพรุ่งบานหล่อพรุ่งแถมพรุ่งเนาะอันน้อมาน้ำมันทอดพร้อมสื่อน้ำมันน้ำพระบุษบุษพาฉันมาอยู่เมื่อก่อนเมื่อคืนเมื่อยังเจ้าหมดถุงเพราะก็แต่ตาพร้อมโบเพราะอามาข้อมโบจะบุรุษเนาะข้าบาปอยากแค่โบลีอยากโบเมื่อยังอะคุณจะเนาะนับดีพระบุษบุษตียังหลังนั้นแต่เลยพระบุษบุษเนาะแก่ยาเนาะยังไม่รอดีจะจ้าเนาะบาลีให้เอ็นเราจะอาณาพรหมเลยเขาลดที่พาเจอพระมรณะเลยค่ะสุญญาพระมรณะเลยให้เอียงเผลอเขาว่าแกพระบุษบุษของบาเอียงเผลอหรอข้าบาชอบด้วยเผลอหรอบาเล่นเล่นพระบุษบุษกลางดิจายนาอัลปงลูมิวอัลปงก็ทองอ้อก็ทองอ้อก็ทองทอเตี๋ยต่างก็ทองมันรู้ด่ะข้าบาดอมันรู้เฉลี่ยเปล่าบาดอมันอัลปงแล้วเหมือนลูกเคียงกลางแล้วเหมือนว่าโยกตุเล็กกลางดิจายนาปัสสลูมิวปัสสอเนาะเจ้ามุนอดีกันนะจ้าจะหล่อหล่อดีแล้วฮาวแกทับปูนะมาทับปูกันแล้วแกนะมาทับปูกันแล้วแกนะฮาแกทับปูนะฮามาลู่ซีอูซีเช่าเดี๋ยวฮามาลู่เอาไว้ดาอินจิเนียร์เดี๋ยวฮามาลู่เฉตีฉลามมึงเดี๋ยวฮามาลู่เอาไว้ดาสามันดาเดี๋ยวฮามาลตีวะเนาะขอบคุณนะคะเนาะขอบคุณค่ะเนาะสักเขาผ่านดูแล้วสั้นเนาะเจ้ามุนกูจุนเนาะมันหลอกเกินแต่ในดีกว่าเดี๋ยวว่าฮาแกเอาปากกันยอพูถ้าแกก็ตุเลพูลีเนาะกับเบ็ดตัวสื่อสื่ออยู่มันก็มันขึ้นนะตาวุ่นอ๋อกูว่าดีหรอจำมันฮักเบ็ดตัวตาวุ่นมันจีเนาะก็ตุเลยแกแกเนาะก็รู้ช้อนถ้วยมาเฉบละกูว่าดีเนาะมาเอาแกอายามันตีกว่าดีสิละสายเนาะยันเราเนี่ยสายในลูกก็ตุเลกับเบ็ดแกแกเนาะฉันรอว่าก็ตุเลเนี่ยร้อยแล้วฮักก็ตุเลอ้อมไปช่องร้อยแล้วฮักก็ตุเลมาเฉจ้าเนาะจ้าเนาะลูกเนาะมันแม่ตีเลยฉันมันมีอะไรฉันมีคลิปผ่านดูมันรอว่าหุ่นตีก็ตุเลใช่เอาไว้อันที่แกพระบุษบุษมันหล่อตาเลยพระบุษบุษมันละเบอร์ดูแกกอดตู้เลี้ยพูดลิมันหล่อตาเลยกอดตู้เลี้ยพูดลิมันละเบอร์ดูเจ้าโมกระโตอะไรกอดตู้เลี้ยแกมาชงล้อกระโตอะไรกอดตู้เลี้ยพึ่งในนันยากอดตู้เลี้ยอยู่คำหนุ่มมาทอข้องอาอาคุณเนาะคำหนุ่มไอ้ทอข้องกอดตู้เลี้ยกาเบเมย์พัดหนึ่งเนาะอันที่ไปย่างของอยู่เผาเล็บยามีเอาไหนข้างแต่เอ็นซีเอแต่ข้างแต่บางมันมาดีเลยบุภาษาโอเลี้ยเจ้าโมดึงบางมาไก่ผ่าอะไรเล่นมีเดียนไหนบาลว่าวงเรากอดูเลยก็ไม่ได้ชั่มมะม่วงกอดูเลยก็ไม่ได้ชั่ลมาชะกอดูเลยวะมาแล้วก็สิมาแล้วเป็นแล้วก็เนาะยศเนาะนดีชั่วนาพื้นนันดานยาเงี้ยรอฉันเนาะสี่มาแล้วที่ช้ามาแล้วมวยาสมมุติเนาะนดีตียาลาพรบุษสมมุติเนาะยาเงี้ยถ้าเสียตัวกระดาษได้เยอะเลี้ยวเขาเอ้ยกอดูเลยอย่าแต่ถ้าป้องส่งหนูมีป้องส่งเนาะเพื่อเอชตัวฉลุงเนาะเพื่อนจันรอว่าวงตัวนายอยู่วะเจ้าเจ้าเฮ้ยได้ทำมาหากอดูเลยทำมาหาพระบุษบุษกันแล้วทำมาโตเตอะไรอย่างกันแล้วฮัจจ์อยู่ชอบเราน้องใหญ่ฮัจจ์อ่านเพื่อแต่น้องใหญ่พอเล่นแล้วหนานลูกเหรอละปานอ่ะดาวได้ไม่ฮัดดูชะมึงเกียร์ใหญ่ดาวได้ฮักแกกอดูเดี๋ยวพูดเรียดใหญ่ปะตีน้องฮัลลากรตีน้องฮัลวิดีโอคลิปต
ี่ยวนะเด็ดลายไปอย่างนี้ก็ไม่ดูตายน่าได้มาเหมาเหอะตายน่าได้มาพิมีค่ะเนาะมาไว้แล้วก็มาได้เว้ยจะบอกจะชิดตรงนี้เนี่ยเอามันนี่เอามันเอาเพียวตัวไหนติดสะพาวาได้พิจารณาได้ป่ะเนาะลีเชื่อแทนจะกาคลอติ้งได้ทัศน์ทัศน์มิวเนาะคว้าได้พลุแล้วนั่นเองเนาะอย่าชิดตรงนี้ทันยากูว่าได้สิเราใส่บาสมาค่ามาตาบิเลมีออนไลน์ออกลิบาเล่ BGL ออกลิบาเล่ NCA ออกลิบาเล่จำมันเอาบาวาดได้แค่เวลาตัดดินรู้และเจลลี่และเจเดนลูปีเนาะวาดได้แค่ไหนเวทแคมาแค่ดิมึงเล่นนิ่งกลิ่นละพงวาตอบ KNA ตอบ KNDO ตอบบาก็ถามว่าเลิกกอดตัวเดล่าจำมันอยู่พระบุษมันตะโกวาดีนะก็ทางออกหูออกห้องช่องด้วยมาเฉลิมตาแก่เขาว่าดามแม่กอดตุลีพูลีฮับพี่เพื่อนเราดีกอดตุลีฮับมึงมาพาดีกอดตุลีอะกูจะน่ะฮับบาเอเฉลิมตาอะข้าอยู่ในตีด่ายาก็ยินดีเนี่ยเธอไปอยู่ป้าเพื่อแต่ดอกเสียมึงเลี้ยงลูกปีถอดเตี้ยหนามึงเลี้ยงลูกปีอะคุณหนาแต่ป้าเนาะหล่นเลยใช่แล้วก็อะคุณหนาแต่ละป้าเนาะดิเนาะเอาว่าดาการจุลมอชิตุเดเอ็นซีเอเดละก็ได้มาดีแล้วนี่เนาะว่าอย่าหลอกจ้าตอนนี้หลอกตัวนั่งงานในการมาทักข้างที่บาบูอธิโชภากระบะอุบเดมาดีแล้วนี่ว่าอย่าหลอกดีอย่ามาดันเลยดีอย่าเคอันนี้อยู่อับหมูอับผาเลยนะป้าอย่ามาว่าหัวสุดสาลอย่าจ้ามูเนาะจะมาทักข้างที่บาบูนะมาสวยก็กูซีแม่ไก่แต่ไม่ต้องตะลิซีแม่ไก่เลยอ๋อแหละที่ลาซีเนี่ยล่ะอย่าเอาชาลองที่ขอนยาลองเบอร์สื่อล่ะอย่าน้ำมันดิเล่อีแก่คุณหนาแต่ละโวอยู่น้ำมันดิเล่โบหน่อยอ่ะเอาชาลองสื่ออย่าลองเบอร์สื่อล่ะอย่าก็ยิงดีแนนเนี่ยมาเอาชาแหละมีออนแกลกระช่องแต่ละอย่าหนีด่าอยู่เร็วเอออย่าลองอยู่ทุนละแกละจำบนนาทีอดีตยาเอ็นซีเอเอ็นซีเอละเพื่อนนาทีอาจารย์มาแกลถุยละนาทีตีอ่ะจำบนนาทีอลาบาลาแกลถุยนะก็รู้ว่าท่านได้กอดตุ้งเดียวแพร่เนาะจูส่วนนาทีกว่าดีละนาทีก็กอดตุ้งเดียวคุณลีเนี่ยนะก็รู้ง่ายแท้แพ้อันนั้นเราอ่ะข้าเราอ่อนละวะบ้านเราเบาเบานอนได้ยากละวะเบามาเหว่เนาะเบาเอวเหว่เพราะนอนนาทียานาทีเอ็นซีเอจอนหนึ่งข้างเนี่ยมุดเสียพวกข้างเนี่ยบ้านนาทีมันแกคือท่านพัดติดไหลเพลออ่อนนอนดีดีอ่ะจำมันเนาะอ่ะใครข้าอ่อนอะไรนะก็รู้ง่ายแท้เนาะหัวเนาะนี่จ้าพระกูนาทีอ่ะก็ท่านอ่อนก็อ่อนเลยก็ท่านอ่อนได้ขอชูไล่กูว่าเดี๋ยวพระผู้ชมผู้เนาะอ่ะข้าอ่อนเลยเอก็รู้ง่ายแท้แพ้อาคาลอลวานดิบากลุงวัฒน์นี่กลุงวัฒน์นั่นดิอิมาปลาอันนี้ปิญญาจำมันนาทีที่ยาลาพบุษมุนเราเกลอกลุงวัฒน์อีกแค่นี้อ่ะองการหลังดิโก้กับกูวานดิลอสันอาชาเนี่ยครับพบุษมุนเรากูวานดิสันเนี่ยแค่ที่ยาลาพบุษมุนเรากลุงวัฒน์ได้เล็กกว่าตุ้ดเลวเนาะมันหลอกไปเลยอาคาเนาะกว่าตุ้ดเลวดีนางงานดังการดิถอดห้องยาลู่ด้านเล่นนาทีพบุษมุนเราคู่เนาะทำมันมาละเสียห้องเลือกแพ้แล้วนะจำวันนาทีเดก็ถ่ายโออาร์เดทำมันหนิงจะพูนจะเพลเพลเดนาทีก็ถ่ายโอกอดแล้วเดทำมันหนิงจะพูนจะเพลเพลแล้วสายอาคารนะก็ยังมีเนี่ยเนี่ยอยู่นะกอดตุลีออนหนิงกอดตุลีเคเอ็นยูเอ็นซีเอตอนหนิงเดี๋ยวละเพลและหับพื้นนันนันยันเดอะไรกลับไปไม่ละเพลอาคุณจะนอนหับบ้าเอานอนใกล้พักอาคุณหนาเล่นมันลีกอดตุลีเฟเดเนาะถ้าอยู่รู้ตอนหนิงเดมุดูเซโพเดเราจะคืนเนาะอาชาที่เขายันเราบัสมาที่มาชาสึมาว่ามุสึการจุดเด็ดบีจีเอการจุดเด็ดมีออนไลน์ให้อยู่เลยค่ะก่อนตื่นเลยการไปแม่พึ่งในนามยาวตาเคนุกันเริ่มมือสาแดนอกใจเราเออยาลองเบอร์เออเอาไว้ดานเอาไว้มาหนิเอาคุ้ยเหยียดข้าอยู่เนาะก็ถ้าทับเราเอาพึ่งโซบาอุก่อนตื่นเลยตามมาดอก็ถ้าทับเราเอาพึ่งโซบาอุก่อนตื่นเลยการไปแม่เอาคุ้ยจนเนาะจำวันยี่พระมุสมุเดย์อยู่ทุกอย่างแล้วเอาควรหนาเลยทับเราสื่อและสื่ออยู่เนาะอัตติโอเดือบเบื่อเนาะเอาไว้มาเบอร์เดือบเบื่อเนาะเอาไว้ด่าดีตียาดิโมกราซีปนุสิล่ะเนาะจอมบุพระวิสอมุดีอยู่พระทอลกอตุเหลือพ่อวิลกายอย่างเลตั้งของละกายอาพึ่งนันดามยาแต่เนาะลีดาแต่ในชกุชนาวลายอ่ะเนาะจอมบุนันดีเอเกะเป่าวันนันดีละมาวะนันดีออลตั้งของในละกายเนาะเดนนันดีอังกอเนาะมันนี่ชะพุงชะเพดได้นาทีก่ะจำมันเราหล่อกี่อย่างนั่นละแม่วะเขาแค่แกพระบุษมันเขาอ๋อแหละเขาอ๋อว่ากอดตุลีที่ของลูกผ่านลูกละผ่านอะไรวะค่ะเนาะนาทีมัตยานเนี่ยลูกเต่าเนาะกอดตุลีตามมันด้วยกอดตุลีสุยากอดตุลีปีเนี้ยหรอสามีเล่มมือดูเสพูแต่แกท้องได้ไหมหากอะไรก็ยินดีเนี่ย
รสชาติยายปูไว้ร้อยอ่ะดูจังหมูเนาะข้าวเนาะฮับักลิสือค่ะที่ของก็ไม่ต้องงั้นทำออจูบเนาะฮัลโหลคำเราไงมั้ยฮัลโหลคำเราเสียสกุยฮัลโหลคำเราช่องถ้วยมาเชอเนาะจังหมูเอตีเอปานเนาะอย่าคำเราพระบุษมาตะกัวดิเนี่ยช่องถ้วยมาเชอบาลากัวดิเนาะมาโอเคเอายามานาดีกว่าเดี๋ยวสิเราใส่เนาะเนี่ยสักเขาผ่านดูแล้วเล่นนาดีเอาพวยไว้กาลันนี่แต่ว่าปานเนาะใจนาดีอะมันเนี่ยดีกว่าดิสรสานะแล้วนี่เนี่ยเอาลุงเวชานะมันรอนี่ลุงเวชานะเจ๊เนาะแล้วนี่โอลุงเวนะคิดตาบังก็สังเกตเอาเท่าเยอะเอาเพื่อบ่เนาะกอดูเลยอัดด้วยเนาะตัดถอนเนี่ยโตอย่าบ้าลาลูบาได้ชิงน้ามือดอกซอจิอูน้าเอาเพื่อเวนเนี่ยบ้าน้ามีดอจอดสูไล่น้าอพวันในหยาบะอลูเมตเอาหยาบะน้ามีดอน้าซอเข่งน้าซอจีน้าอพวันอลูเมในหยาบะละแทบาได้สินะทีนี้ซื้อปลาอลูเมแต่ท้องเนี่ยซีหยาบะยาบะได้สินะแต่ท้องเนี่ยซีหยาบะยาบะเลยมันนี่ก็อลูเมจ้าดอกง่าท้องเนี่ยง่ายาเนี่ยเต้าเสียชีบะเลยทีนี้แต่ท้องซีหยาเนี่ยปองแล้วไม่สูสิคนท้องเนี่ยเต้าหยาเนี่ยต้องเสียสิบาทเลยสินะอาลูกเสินตัวมาด้วยอาพ่อเป็นตัวมาด้วยอ่ะอาเราจะซื้อตัวมาแน่น้าเวลาดีอาลุงเหวี่ยงเลยจ้าเราจะมาจีกาเอ็งยี่โพโป้ไปยามไหมเนาะดีก็ใกล้แบ่ใช่มาเนาะต่อมหาไม่ปูบ่อพ่อเดี๋ยวบ่เนาะดีจูกาสิจอมบ่เนาะจูกาสุราเราก็ดูเลยเลยเอาไข่มาเนาะตัวเด็กก็ใกล้มาตัวเด็กเนี่ยบาร์เลยไอ้เนาะตัวลูกอะไรจีกาเอ็งยี่โพอัดแบบจะมาตัวกุญย์ไปไหมเนาะจีกาจะสู้กางาทองบะเนาะงาทองบะอะไรจะมุดเลสเอาบัวกุญีไปเมรุปโยราบาร์เนาะเราจะมุดเราจะมุดปีดูดูทุเด็ดแต่ไหนได้ไปกูลากุญีมาดีก็ดีเมียวดีรกก็เลยโดนเบนียามาสุกินดีเนาะสิตาเรเนียมาเนาะเมียวไหนอุตานี่เนียมาบีจีเอเดตานี่เนียมาสุรุษิคีเอ็นเอเดตมิวเดลมฮับบูบีดีเอเดตมิวเดลมฮับบูเนาะก็ยินดีเนาะสิตาเล่นนักไก่อาลูเดียปูบอมิโลอคุรุมิวตานี่จาราบาเนาะดามะตัดดีมาจาราคีเอ็นเอเดตคีเอ็นเอเดตเว็บปอเลยคีเอ็นเอเดตบ้าจังปอสิโอเคอันนี้สิโรนะดีเคอันยูดีเนี่ยอ่ะโตช้ามึงจอดชั่วแค่นี้อะไรบ้าจังสิโอเคอันนี้ตามมาดูว่าก้อนสองกูดังจีไรป่ะเคอันนี้เนี่ยอุศิชัวจอนี่อ่ะบีจีเอ็มชิตุเนี่ยพิงแค่เนี่ยเนาะอันสิเอเล่ทูร่าเนี่ยไอ้ตัวยันเล่าแค่ตัวมาเนี่ยสิตาเลยสิโรเคอันนี้เนี่ยมีแบบปองตัวล้นยาราเนาะเคอันนี้จูนุเนี่ยกับว่าอุบลีชูพามุนีโอตัวบริวารแน่ตัวอังสูงตัวดีเลยมีตัวสี่เอ็กว่ามาตัวเล่าชาเลยละดีนี้สุดสิ่งตอนนี้เปล่าได้แต่ดีอากาศลดด้วยมาปนมันเนี่ยสุดสิ่งตอนนี้ก็แบบเปล่าได้สุดดีเคอันนี้ตัวได้แล้วเสียงนั่งงานในการเลยมาท้าข้ามุนนั่งงานในการเลยวิพันมาบ่ตอนนี้สุดแล้วดูที่ยังเมลเอาไปเลยฮะเงเมลเอาการอ่ะเนบิดอมันเนบิดเลียนเลยเนาะมิวตัวมิวอานาสิมบอกว่าไม่สุดมิวอะไรรู้จักอ่ะเงเมลโดจาระมิวอานาสิสมารถเกยมีเนมาจาระตอนิงโดจาระตออานาสิเนาะตออานาสิสุดแล้วเนี่ยเสอานาสิเนี่ยปีท่าเนี่ยกลายกจิบบ่อดิเนี่ยเสอานาสิปีท่าเนี่ยลู่เยอะมากเนี่ยบ่อดิเนี่ยมาตัวยาละเนี่ยยาละเนี่ยบ่อสุดแล้วตัวเกยมีเนมาดิเกยมีดูดูทุเดือดตัวบลูมิวเลยยามเลยบลูเนี่ยยามเลยสุดแล้วเนี่ยตอนิงโดว่าอันนี้เสกงสิปีเนี่ยสิจุ่มบ่อเนี่ยอยู่ละเนี่ยบ่อดิดูดูทุทักทักการเลี้ยงปีดูรูทูทักทักการเปลี่ยวโซนีนะจะมารู้จ้าสิเนียมาเลยเราจะมาตอนนี้สุดก่อนจะมาเปลี่ยวชนะกันเนาะตอนนี้มีนักขายเยอะนี่บีน่าสุดสิมีอะไรดามยาลุสินจุ่มใหญ่เรามีเนื้อเหลวแบบเยอะไหมเนาะอะไรจะมาลุเนาะอะไรจะมาลุจะมาเปลี่ยวชนะกันอะไรจะมาลุยามมันเลี้ยงแน่ดอกลุเนาะเงเมลุเลี้ยงตัววินนี่ถ้ามันเลี้ยงเนี่ยดีเอ็นซีก้อนส่วนตัวนี้บ้ามันเลี้ยงนี่รู้เคยอันอยู่เลยบ้าจังนั่งงานกันแล้วมาขายเนี่ยนี่รู้ตีได้ไหมนี่มองชิตุเนี่ยปัตเตอร์เสือกกูสีแมงไก่เมทอดเดอร์สีแมงไก่เบคเฮอร์สีแมงไก่อ่ะนี่รู้บาริจูรุ่งแค่เดือนสระนี่รู้กูกลุ่นตีเสือว่ะนะไอ้ดอกนี่รู้ท่าไหลเลยท่าไหลเลยปีดูเทียบโบ้ไปดมมีรู้ยุ่งเลยไหมนะไอ้ดอกไหลสาสีดอกไหลรู้สิเนี่ยไหลรู้สิเนี่ยมีอะไรปอดจริงไหลละนะเบี้ยวไหลละจะเบี้ยวไหลเบี้ยวซ่าไหลบ้างพี่เนาะแล้วขนาดไหนเนี่ยติ่งเด็กอะคุณว่านี่รู้เรียบบ้างแล้วตัวเอว่าเนี่ยนิ่งแน่เนี่ยตายนานเลยนี่เนาะก็เลยกินไหลนี่นะงั้นรู้ตายนานเลยอะไรชิมซาบู
อาจารย์มันนี่เนาะเอ็นจีสุยาเลยอะไรรู้ไหมเอ็นจีสุยาสุดาเลยจะมาเปลี่ยวบีก่อนหน้านู้นชีดรู้มาก่อนหน้านู้นชีเดนะเคเอ็นมาแล้วดีรู้ไหมก่อนหน้านู้นชีดรู้มาก่อนหน้านู้นชีเดฮัลโหลไอ้เนาะอะคุณรู้ไหมว่าเก่งยี่บีเนี่ยเป็นตัวไหนซีนี่บีมาซีบรีบรีบขาดเลยดีต่อไลน์มีเดียบรีบขาดเลยเบียพี่บอกเราเลยมีโน่เอ็นซีกังสันจังนี่เนาะกังสันสอบตัวมันจำมุ่งจังปีดูรู้ด้วยขยันเลยตอนนั้นเนี่ยเยาวินลองนะอาศิลอดแต่ตอนนั้นเยาวินลองเนาะว่าสิวินลองนี่เนาะสานเนาะวินลองนี่เนาะสานเนาะเอ็มก็วินลองมาแต่อัพเวสีดูแกเสตัวเลยตอนนั้นนี่เนาะสานเนาะเนี่ยเสตัวเลยพอนับบาสินี่เนาะสานเนาะแกเสตัวเลยเฟซบุ๊กเนาะตอนนั้นเฟซบุ๊กคลิ้นในมีมีนั่นที่ดูลองแกท้องเนาะกูน้องกูน้องคุณละบาร์เลยยังมาดังเนี่ยที่ยังเฟซบุ๊กกันเนาะยังเฟซบุ๊กกันเนาะอย่างยังตัวนั่นสิลีน่าอีเนาะอ่ะพอวินจะเนี่ยรู้สิเนี่ยดีอาการนั่นสุดตัวละเนาะบ้าไปส่งมีว่าดีอาการนั่นสิลีน่าอีมีตัวเลยเนาะดีก้าเนาะดีก้าเนาะจิตาเนาะกินเองอีผิวเลี้ยเนี่ยวุ้นทาร์เลยปลายเนี่ยเนี่ยเหลือทาร์เลยเล่นเลี้ยช่องท้องนาร์เลยจะมาเยอะน้าเข้ามาปูชินะจะมาเยอะก็ดูเลยอามีปูเนี่ยชีเดดีลูมีปูเลยชีบาร์เลยเนาะอะไรจะมาเฟซบุ๊กก้าบาร์เซตัวลาบาร์จูซบาร์เลยก็ดูเลยพ่อวินเนี่ยจูเซตัวลาบาร์แต่ยังน้าปังโซลูมีปังโซจูซบาร์เลยชิมันเนี่ยก็ดูเลยอัพเวสีบาร์ใส่ทาร์ผิวสีเนี่ยก็ดูเลยอัพเวสีบาร์เนาะตีละตมาดิชีได้กอดูดิอภัสิบาปาวนาลุยาวาดิชิอันสิตัวโทรได้กอดูดิอภัสิบาบุเนาะดิโมเกรซีเฟรเลได้ตัวแม่กอดูดิอภัสิบาเนาะกูไปเอาเจ้าคุณกูไปจัดจักรลูกคุณยศได้ไหนไงกอดูดิอภัสิบาชิอะไรจะปาวินชินุชินนี่มันนั้นมีเนื้อเสตระบาอารมณ์จูสุบาเรเนาะแต่จำมโนตอนนี้เนาะอายันเจ้าเนี่ยดีคุณเลสิกีอนุดีอายันเจ้าเนี่ยจำมารู้ตัดดินหลับอยู่ละย่านย่านเนี่ยจำมารู้ตัดดินหลับอยู่ละบางช่วงตัดดินย่านเนี่ยย่านเนี่ยตัดดินไม่หลับอยู่เลยตีละจำมารู้ดีมีมาไหนไงมาสูรุสินอะไรก็ชิ้นลูกก็ยารู้ยักษ์ขันรู้สุดละจำมารู้ปูจังรู้บางเบสโซอะไรยากงส่วนเนี่ยตายนะจะช่วยตายนะอะไรก็ชิ้นก็ยารู้ยักษ์ขันรู้งส่วนเนี่ยอะยันเอาหน้าสีเดียอะยันเล็บปีนยาสีเดียอะยันติดยาสีอะยันเศร้าเสียสีเดียไม่เอาหน้าเนี่ยพิมพ์ตัวขันอันสีเลยตัวเดียรู้ว่ามันเล่าดงเบบมาอสุยามาตัวยูจิมุมชิวฮัลโหลนี่บางคนเสียจบมาอสุยาเสด็จแต่ละได้จะมารู้ใจนารีเลี้ยงยานีนะเวลีฮัลโหลเลี้ยงยานีเฟเดอร์ดิโมคราซีเฟเดอร์ดิโมคราซีสูบเราคุยใจที่อคานเทลมาพอนเองฮัลโหลอะจะมารู้ชาติยานารีเบย์ยูโรมันเลยตัวดีบมาอนาซินอสุยาดูนะแล้วเมื่อจะมารู้กันยังเคยนุ่งดีอะไรเอ็นุ่งจีเนี่ยปองไปด้วยแล้ววันย้ายสารินจ้าละอามาเลหัวปองดีปองสารินจ้าละจะไม่ไหวจะมารู้เคยนุ่งวันเองไอ้ยีโน่อาสุรุสินะพี่นับว่าไปสาวอักวะสิเดะอากูจาระเอ็นยูจีเนี่ยปองนั่นตัวสาวละเว้ยบีเจเนี่ยปองนั่นตัวสาวละเว้ยเอ็นซีเอตอนนี้โดจอนี่โดเนี่ยปองนั่นตัวสาวละเว้ยถ้าจะมาตัวมาสาวอักวะสุรอักวะมีอะไรสิเดะอักวะมีอะไรสิระกาจาระอากูรู้มีเว้ยบุชอนเนี่ยนะเนี่ยบุญญาเตนัดที่ถอดกอดูเลยตามรอกอดูเลยกับแม่ตัวจ้าลันเนี่ยนะบ่ตัวจ้าลันอากูรู้มีเว้ยกอดูเลยกับแม่ปอละกาจาระอามาเลยดีบ่มีอะไรยาเรามาพิจารณาเราจันสีมาญาเราไม่สบละแต่แกมีเดียจีดมาเรื่องใครเราก็ตุเลียบาพิจารณาไปแล้วปากก็ยาเรียบย้อนเลี้ยเสสโซก็ตุเลียปล่อยยาจ้าตัวเล่าตัวละเล่าว่าสิอามันเดียเล่าได้กางส่วนเลยติสัตมาดิชีได้กางส่วนเลยตัวอับยาขยันเลยตัวเสียขยันเลยตัวสู้เสียขยันเลยตัวยังสิ่งใดผิวสินเนี่ยตัวยังนั่งลูกขึ้นมาเลยสิ่งนี้แต่มันนี่สิ่งใดสิ่งเดียวสิ่งนี้เบมานะมะมานะที่มันลาบแล้วพี่รู้มั้ยพี่อาจจะคิดไม่จริงแหละพี่อาจจะคิดกูดังก้ามานะมานะจีกันลาบเชื่อตัวมีมีมั้ยนะแต่ไม่พี่อาจจะคิดเลยว่าสิ่งมันต้องรู้ตัวเราว่าสิ่งใดเนี่ยมันจำอะคุณจะมาดูบูชนันนั่นยังไงดูรู้ไหมก็ดูเรื่องกาเบไม่ตุ้ยนะพูดสิเดียก็ดูเรื่องกาเบไม่ตุ้ยนะอัตเตตุ้ยเนี่ยเออตัวมันน่ารู้ได้รู้ตัวเมาได้รู้เส้นหน้าได้รู้ว่าเราเป็นยี่ดีเนี่ยมาสุดอันยังยี่แบบบอกคืออันนี้เจสซาคืออันนี้เจสซาแล้วดีคือบีเจสซาบีเจสเจสซาเสียดีเนี่ยเจสซาตาพาซาตาด้วยกันอ่ะก็เลยบูชาเมามาไปเลยบาเบียสเราบูชาอภิสอบาอูเยอามุงเลเชนอันนี้อะคุณรู้มั้ยยาอีอโซยายาอีตามันโดสุดอ่ะเจล่ะอาเต้ตุยนานเลยเท่าไรเท่าไรน่าจะโมดีเคอันดูก็ส่วนเนี้ยบ้านเราไปจังจังบ้าไปแล้วลูกเราว่ามีรถปีรุ่มลูกเนาะมีรถเลี้ยงยาตลอดเลี้ยงยาบ้าแต่สัญญาอีกเขาเคยเราเลี้ยงยาบ้านี่รถเลี้ยงลูกไม่ยากหรอกบ้างปีรุ่มลูกทุเรียนสีใหม่เนี่ยแต่ยามยัดตาแดงก็ส่ง
อูซอมแม่กาซอมบะตุเลยสร้าปิดูหลูทูเดะไต้ขึ้นชื่อตัวบาบีชิงดาจังโมตัยนาอาโลจมารุต้องสู้ขึ้นมาเดกะยิงปีเนมาเล่นเนละกันดาไส้ดาไม่ซะบาเนอามุงเงบาเนไส้ดาคั่นคั่นมามาท้าบาเนาะจ้ามายีโกขะยุไส้บาอะทุทะพี่บ่เนาะจมารุกะยิงปีเนมาชื่อนี่เดะดิเจซาตะBGS ตัด NC ตัดดีกว่าบีตัดดูตัดดีท้าไปเบจ้าบ้าลูกจะมาลูกเบี้ยวสิมาได้สินะอาเราเลยเจสุดจะมาเนอะคุณลุงมีต่อเลยตัวป่าวบุบอนี่เลยจะมาลูกต่อเลยนะมาด้วยนะดีมีเดียต่อมาด้วยทับปูต่อมาด้วยนั่นแหละนักการต่อมาด้วยด้วยอาเราก็ตัวอุดยาวเชิงสิเจสุดจะมาเนอะเสียดามจานเนอะกูรู้สักสิกูรู้ป่ะดีต่อเลยอ่อนเนี่ยที่เล็ดด้วยบุบอนจ้าบ้าลูกจะมาลูกเบี้ยวมาได้สินะอาเราเลยเจสุดจะมาอาเราเลยมิงลาอายีแล้วก็อ่อนยามีอสนาสักสิอาณาสินจ้าสยามเนอะใช่ดำจานเนี่ยยันหลอนนี่วุ้ยนะนาทีมันแก้วุ้ยอะไรก็ตุลีดูแก้เสียตัวเดียวนะบอลบอลนั่นหลอกให้เราบอลละนาทีกันนาทีแก้วุ้ยเอาเพื่อสินาทีอันนี้เอาเพื่อวุ้ยกาจานะนาทีบาร์ก็ต่อละนะแก้เสียแล้วนาทีเอาใต้ของเดินไปนาทีกันฮะเอาเพื่อมาเกลือเสื่อนี่นาทีเลี้ยงกี่เท่าละนะจอมนกกลัวเด็กโอเอฮู้เอฮอมแก้ไทยช่องช่วยมาชะลุตาเนาะพระบุษบุเอฮู้นั่งกันเนี่ยไปอย่างอาณาสิพระอาณาสิมาโอเคยินดีแน่นะบอลว่ะเจ้ามุติตามแม่พระบุษบุมาหุ่นนะเจ้ามุแหลกกอดดีกาเป็นเมื่อแก่จะนะป้าเนาะต่ออาณาสิมุดเสียโพจรนี่เดี๋ยวเราจะขึ้นตะกอทุกเดี๋ยวเราบอกนะป้าเขาจะเล่าว่าทุมาได้เตะเราอย่างเจ้ามุเรากลัวเดี๋ยวพระบุษบุปีเนี่ยป้อนสุปีเราสู้ซีแมนดอเฟดเดนดิโมกรีซีนั่งไงเราแต่ยังเอาอย่างแล้วมันสู้ปอบายามีเขาเดี๋ยเจ้ามึงเนาะในแอปไปยังคนนั้นนี่แหละเฟเดเรดูนะบัตรทองไปยังปีเนี่ยเนาะดาเจ้ามึงจะมาดูบุญงานนี่แหละเสียดายจ้าเนี่ยอาเปเดบุญงานตัวเร่ไลน์สิมาเนี่ยบุญงานตัวมันก็เฟเดดิโมกรีซีเนี่ยเนาะดาเจ้ามึงบุญงานตัวเร่แล้วแล้วเพี้ยนนี่แหละคุยตรงสารีอะไรตะมึงดาเจ้ามึงจะมาดูบุญงานกูแล้วเพี้ยนนี่แหละเจ้าสารนั่งไงยี่เจ้าสารเล่นกันนี่เตยุระเตยบาเซจะมาดูสุดอมิเดบุญงานจะเราแมงกันนะเฟเดเรยูนี่เนี่ยตัวนี่นะจะมาดูกอดูเลยดิโลเบะแต่จะมาบุญงานสองกันแล้วกอดูเลยสองกันแล้วเอาแตนซ่าโตเลยนะมาดิเนี่ยเตยุระเตยบาเซได้ลูกจะมาสุดอมเนี่ยจะปวดบาดเจ็บเอาเพียงมาจ่าเราบาปูนี่เราเรื่องเอาแตนซ่าคุยแต่ท้องซ่าเนี่ยอะไรอย่างไรนะจะมาดูนี่เราเลยตอนนั้นยังกูวาดภาพเช่นตอนนั้นยังกูไลฟ์ด้วยโหบริเวณแบบโหลูไลฟ์เดียวดีลูไลฟ์เดียวเนี่ยเอาแต่สัตว์ตรงนั้นยังมาดูยี่นี่นู้นเลยมีอะไรเนี่ยดูในท่านสัตว์นิ่งก็ช่วยเรามาบ้างแต่จะมุ่งอสัตว์ต่อเลยซีเจมันเนาะขณะนี้จะระบิดติบอติสุนัตติโอเวจ้าล่ะแต่จะมุ่งตรงนั้นยังมาเนี่ยก็เราก็เจสุจะมาได้สิเสียดามจะมาได้สิเนาะก็ดูเลยอภัยวิญญาณมาจูซูมาได้สิเนาะอสุนัสกวาดีดับปานสกวาดีนี่บักตัวเนาะอายุดีกันยี่มีเนี่ยดิฉันได้ใช้เอสิล่ะนะบักต่อว่าแต่เล่เอาเราพลิ้วกูตลอดกูตลาดเด่นกันเนี่ยเล่แต่ละป้ายเนาะฮับบาตามีแต่เล่ดีเคบีที่สับผ้าดีเคบีที่สับผ้าออกกูจีนะบัตรตากวาดีละนะจำวิญญาณพระบุษบุญตับปีว่าช่วงแต่ที่เขาศึกษากันเราพระวิทย์ทอมมาชักลือศิลป์ปล่อยลู่ด้านเลี้ยงขันมาเนาะบาปยาแค่ตัวลงเนาะจำวิญญาณโอเอโกอักิตาเอซูอักิตาเอกีอักิเลต้าจ่าโกวาดีมาออมนี่ล้อนท่อนละเสตอลอยนั่นไงยี่สี่มาออนแล้วซาลาปอดะจำมันก็ไม่ต้องนั่นดิมุดีเลฟเดรดิโมกรีซีดีนะแกทัดยาเล็กกอตุเลยจ้านั่นดิเคเอ็นยูดีนั่นบับกุยลูกเอาว่านั่นท่อนสิอุบลีไรอ่ะนั่นดิตียาแต่นั่นข้าไปของอุบลีอ่อนไหมนั่นมีออนไลน์อุบลีโอ้ยนั่นมาเช่นนี้เลยแต่ในนั้นว่าดิอดีเล่นอะไรดิอุบลีโอช่วยไรอ่ะนั่นจำมันเขาเกยินดีนั่นก็ไม่ต้องมาแกกอตุเลยช่วยนะบักลูกฤษีนะกวาดิปัสนาซาเนาะอารมณ์เจสุดเนี่ยอารมณ์มิงลาบานะขอบคุณมากๆนะคะที่ให้กำลังใจนะคะขอบคุณค่ะไอเย่เราบอกอ๋อยามีสิอานาสิอันยังสุดจ้าสุดยามีกินดีเนี่ยมาสิเดติสับพะ NCA ติสับพะ DKB ติสับพะ BGS ติสับพะ KNDO KNDO อะก็ลงอัตเตอร์โดนเตียบาสิตาเราจะมาสุดดอมเนี่ยดับปุ๋ยมาได้สิอันดีก็กินดีเนี่ยงาสิเดเจสันอันยังสุดอัตเตอร์บุ๋มเจสันเดจ้าสุดมันดีต่อไรอันยังสุดอมีมาเนาะดาจะมุดใจนาละอารมณ์ยิ่งยุ่งจ้าบาสิยุ่งจ้าบาเล็ดด้วยจ้าบาลูกจะมาลงต้องสู้ชิมมาได้สินะอารมณ์เจสุดจะมาละอารมณ์มิงลาบาอัศนาสักวันเดดับปลาสักวันเดสักเขยจะตาวายพระบุษบุญเดกวันเดสิลาสานะเนี่ยฮัดดาลองเนี่ยอยากพระบุษบุญเดแก่โอ้โหโอ้ของป้าฮัตตามอมาแล้วเนาะจำหมดเนาะแค่นาทีมาเช็ดตีเนาะแค่มาเช็ดเนาะอาคารเราอยากรู้ว่าจิกาใช่เนาะเต๋อเจ้าหรือเจ้าสยามบุญเนี่ยจำ
าน่ะดิจันจาอนังเกมาเชกาวน่ะตีหวยผาหวยแต่ดิฮาลูอาสิชาอชออดิฮาลูอาสิกาวน่ะลูกกะยินนี่แนวชาไอละไอละไตแต่ดิพระมาเวดากันเบโอสิฮาบามาเชสิจามุเนาะฮาพระบุชมุเดกัวเดเคกะเคจาอนังเกปาวมาละกัวเดเนาะมาเกอยามานะดิกัวเดสิละซะเนาะมิงลาญะซันเลบาရှင်ฮอกกะบามิงลาญะซันเลบาရှင်อาลอโจเซตมาเนရှင်อะคูโลเมียวอาเปสกาเรลาเปนี่เนจามารุเยดิปริตะเดอกอลงเนาะอะทูเวเจซุตมาเนปริตะเดอาลอเนจามาชนะจาบาสิบิกินจาบาสิเลยจามาสุตอมิตรปูบาเดရှင်เนาะอาลอเนเจซุตมาเนอาลอเปมิงลาบาอะเยรบออนเนที่เล็ดเรปูบองจาบาโลจามาตองสุชิมาเดရှင်อาลอเปเจซุตมาเนอาลอเปมิงลาบาอะสนะไซกัวเดดาปานัสดาปานัส